จ้าสมอนุญาตจ้ากรบจมรีบสู้สมสวากุ้มพิญโยกันอยู่ตลอดเนี่ยพองได้จ้าเลยนี้ว่าตลอดมาจบจมูกนังขโมยใส่มาดองเตน้อยจ้าสำหรับไงทำไมจ้าสำหรับแวะตีปีเดมียนกาบสายเจมตัวปีไพ่ทางกระไดปาริบตัวแต่มาดองจ้าจมปูบองบองเนี่ยมีหลอกอมแต่ออกเนี่ยได้กอดจ้าเตรกาจองบ้านจ้าจมูกนังโฮลปีเซปิแซงจังสำหรับอะไรเงี้ยนี่คือขโมยนังเมียนจมูกนังกาปจอตะไลจูนจ้าสำหรับพิญโยกันอยู่ตลอดเนี่ยกันตาปีเซติดหายจ้าได้ยังเมียนจมูกนังโกมโฮลจ้าได้เติบโตหนึ่งโจสต็อกไม่หายจมูกนังกาปจอตะไลจ้าพองได้จมูกนังกลมโบกมันยันรจนาปิเซปิเซตามดองจานจังบัสเซนจิบองบองเนี่ยมิงโลกอมแต่ออกนี่ได้บานโจร่วมในขนมกาไลจมูกนังขโมยใส่หายจานคอมพลีทนะจานอันยัดช่วยไลค์ช่วยแชร์ช่วยคอมเมนต์ในวิดีโอเด็กขโมยใส่กำปองตะไลนี่จานแต่ออกนี่พองนะจ้าตอนจมูกนังกาประมูลสินก็ดูจากการประจอตะไลจูนเจียปิเซสเมียบองมดออกนี่ได้กดตระการจองบ้านจมูกนังโฮลปิเซปิเซดับใบยุติการจีชดสำเร็จมาแปะดับใบโจร่วมในขนมการมิทีอันเป็นปีหรือก็การมิทีเซมเซงตายมาดองจ้าจ้าบองจ้าบองสดาวัดบองบองติงทั้งไงมันอดตอนมีนเกตต่อมองติงทั้งไงมันจ้าบงโสดารอดบงติงโฮลทั้งไงเหม็นเหม็นบงจ้าบงใส่บงเชิญติงโฮลทั้งไงเหม็นเหม็นบัดซึ่งจิตทั้งไงเหม็นดูจีออดเคยบงจ้าติงได้ทั้งไงเหม็นจ้าจ้าบงติงโฮลเหม็นบงบงแต่ละเลยโฮลเหม็นจ้าหรือก็ขนาดปะบงหน้าจ้าจูบจะเอาติดบงจ้าสุดกรมการงี้เอากดแตะตรงแต่ดอกบงแต่ดอกบงหน้าหรือก็ชัยอวันหมดบอกบงจ้าថ្ងៃនឹងអត់មានបញ្ចុះក្រណាត់ប៉ាអត់អូយចាអត់មាននេះបងចាបងធានីណាថ្ងៃនឹងគឺយើងប្រម៉ូសិនហូលម្ដងចាថ្ងៃនឹងគឺយើងបတ်ប្រម៉ូសិនក្រណាត់ប៉ាអីប៉ុន្តែយើងប្រម៉ូសិនជាមួយនឹងហូលចាពិសេសពិសេសជូនទៅដល់ភ្ញៀវកិត្តិយសទាំងអស់គ្នាតែម្ដងណាចាឥឡូវយើងចាប់ផ្ដើមតែម្ដងចាថ្ងៃនឹងធូរថ្លៃមែនតើហ្មងបងប្អូនទាំងអស់គ្នាឥឡូវយើងចាប់ផ្ដើមលេខកូដទី1ណាចាលេខកូដទី1ចាលេខកូដទី1ចង់បងប្អូនទាំងអស់គ្នាចង់បានខមមិនបានឥឡូវយើងចាប់ផ្ដើមជាមួយនឹងកូដលេខរៀងទី1ជាមួយនឹងហូលបន្ទាយស្រីចាត្រកោ4ចាស្អាតមែនតែនហ្មងណាមីងចាទាំងអស់គ្នាណាចំពោះសាច់ចំពោះពណ៌ចំពោះគោមកាន់តែពិសេសអស់ចាតែម្ដងចាតម្លៃដើមវាថ្លៃមែនតែនថ្ងៃនេះគឺប្រម៉ូសិនសម្រាប់បងប្អូនទាំងអស់គ្នាដែលគាត់ត្រូវការចង់បានខមមិនបានណាជាមួយនឹងផ្ទៃពណ៌រ៉ូស្កូលបៃតងផ្លាទីនហើយរំលេចជាមួយនឹងគុំពណ៌ផ្កាឈូកហើយជាមួយនឹងពណ៌លឿងផងដែរចាស្រឡាញ់ពេញចិត្តអាចខមមិនបានណាចាជម្រាបសួរបងស្រីតារីហេងចាសូមស្វាគមន៍បងមកកានកាឡៃពីផេកហាងកាដេប៉ារ៉ាឌីសបងស្រីណាចាសម្រាប់វគ្គទី2នេះគឺបងអូនមានជាមួយនឹងការប្រម៉ូសិនជាមួយនឹងការបញ្ចុះតម្លៃ$250បញ្ចុះជូនសម្រាប់តម្លៃ$160សម្រាប់បុណ្យចូលឆ្នាំចិនអញ្ចឹងសម្រាប់បងប្អូនអមីងទាំងអស់គ្នាដែលគាត់ត្រូវការចង់បានខមមិនយកហើយណាជាមួយនឹងការប្រម៉ូសិនក៏ដូចជាការបញ្ចុះតម្លៃផងដែរសម្រាប់ភ្ញៀវកិត្តិយសទាំងអស់គ្នាតែម្ដងណាចង់បានខមមិនបានចាឥឡូវនេះយើងចាប់ផ្ដើមជាមួយនឹងកូដលេខរៀងទី1ចាលេខកូដទី1បងប្អូនអមីងទាំងអស់គ្នាណាជាមួយនឹងកូដលេខរៀងទី1ចាកូដលេខរៀងទី1ជាមួយនឹងហូលបន្ទាយស្រីត្រកោ4ដែលទៅតែនឹងចូលស្តុកថ្មីអីវ៉ាន់ថ្មីបងប្អូនទាំងអស់គ្នាណាចាថ្ងៃនេះគឺគុំថ្មីថ្មីបានចូលស្តុកទៀតហើយចាហើយចំពោះប្រភេទហូលបន្ទាយស្រីត្រកោ4នេះផងដែរថ្ងៃនេះគឺក្មួយបញ្ចុះតម្លៃជូនជាពិសេសសម្រាប់អ្នកមីងទាំងអស់គ្នាតែម្ដងណាចានៅសល់1ក្បិនតម្លៃត្រឹមតែចា$180ហើយក្មួយនៅមានការអី$160ហើយគឺក្មួយនៅមានការផ្ដល់ជូនជាមួយនឹងកណាត់បាក់ជូនជាពិសេសសម្រាប់អ្នកមីងទាំងអស់គ្នាតែម្ដងណាចាមួយក្បិនយើងមានការផ្ដល់ជូនជាមួយនឹងកណាត់បាក់មួយអាវចង់បានអ្នកមីងទាំងអស់គ្នាអាចខមមិនបានចាសម្រាប់បើកវគ្គដំបូងនេះគឺពិសេសសម្រាប់បងប្អូនទាំងអស់គ្នាដែលគាត់ត្រូវការចង់បានចាអញ្ចឹងសម្រាប់វគ្គដំបូងនេះគឺក្មួយនឹងមានការប្រម៉ូសិនជូនចំពោះតម្លៃ160ចាឥឡូវយើងបើកវគ្គដំបូងចំពោះលេខកូដទី1នេះសម្រាប់ផ្ទៃពណ៌រ៉ូស្កូលចាផ្ទៃពណ៌រ៉ូស្កូលដែលមានរំលេចជាមួយនឹងគោមពណ៌ផ្កាឈូកពណ៌មាសហើយជាមួយនឹងពណ៌ទឹកសមុទ្រណាតម្លៃយប់នេះគឺយើងបញ្ចុះជូនសម្រាប់ចាបងប្អូនទាំងអស់គ្នាសម្រាប់បុណ្យចូលឆ្នាំចិនអញ្ចឹងមួយក្បិនយើងមានការផ្ដល់ជូនជាមួយនឹងក្រណាត់ប៉ាក់មួយអាវជូនជាពិសេសសម្រាប់បងប្អូនទាំងអស់គ្នាចាជាមួយនឹងហូលបន្ទាយស្រីត្រកោ4ចាស្អាតមែនតើណា
จ้าบักโกมนี่เติบโตโจสต็อกทำไมจ้าจมือนบักโกมได้เติบโตนั่งอัปเดตทำไมตายไปดองน้ำองค์มันต่อคณีจังหวัดสันเจตระกาจองบ้านคอมเมนต์ย่อหายนักขนงดอมไลมารอยหกสับดะแลจ้าเชี่ยปิดเซตสำหรับพิญโยกันอยู่ต่างคณีตายไปดองจองบ้านดะเลโกติมวยจ้าประธานไซโฮลวิ่งอัดจำบักเพย์ปรยบารอมตายไปดองจมือนบักโกมแต่ตอนนี้ตัวขโมยบ่อนจอจูนเกาะดาวเกาะดอมไลเบียคืออมมิงก็ดอมไลก็ร่ำรอยแปดสับดะแลได้จากกรณ์แต่ยมนี้ก็ยังประจอดดอมไลจูนสำหรับบอลโจชนำฉันขนมดอมไลจามมวยรอยจาฮกซับดอลลาร์ให้จูนกระดังปะมวยอาทันติดนะจาสำหรับบงบงนมินต่างออกคณีจาตะไลมวยรอยฮกยังจับดามเงินนักบงบงต่างออกคณีและกอดตระกาจองบ้านคอมเมนต์บ้านจาให้จมวยนังกาโปรโมชั่นนี่คอมเมนต์กำหนดได้เอวันยังคอมเมนต์กำหนดได้นะจองบ้านคอมเมนต์บ้านจามินตามมาปอเต้ให้มินตามมาบันนี่นะจองบ้านดัดเลยโกตีมวยจ้าช่วยดัดโกเลยเรื่องตีมวยมันบันตะไลมวยรอยฮอกฟรีกันนัดปามาเอานะจ้าเลยจับดามชิมวยนังโกเลยเรื่องตีปีจ้าตระการไอ้คอมเมนต์จ้าให้บอมมาต่อคืนนี้จ้าเลยจับดามชิมวยนังเลยโกตีปีนะให้คอมพลีกระดกปอเถอกาปอไอ้คอมเมนต์หัวปอนนังสนกคือขโมยสนกเลือกเอาจริงๆนะจ้าแล้วก็ตระกาปอไอ้ก็ไอ้ทวกาคอมเมนต์มาได้จ้าก็ยืนดับบังแห้งก็ดิจการโปรโมชั่นจูนจ้าเลยจับดามชิมวยนังโกตเลยเรื่องตีปีนี่คือกูซีจ้าปอกับหอมนะจ้าชิมวยนังกูซีปอกับหอมจ้าจับดามเลยโกตตีปีจ้าขนมดำไลมารอยหกสับดาราหมดบันฟรีขนาดปะหมดเอาจูนจีปิเซสำหรับบงบงนำมิงต่างออกคณีตามดองอะไรยังจับดามเลยโกตตีปีงั้นยังยกยกยกนั่นคือจมหนึ่งเหมือนแต่นะจมหนึ่งครั้งเลซ่าไอ้ยมนั่นคือยังประจอตะไลชิมวยนังใบกลมปิเซปิเซอาจารย์เหมือนแต่จองบ้านคอมเมนต์บ้านจองบ้านคอมเมนต์ชายยกบ้านชิมวยนังการโปรโมชั่นก็โดยจากการประจอตะไลสมัยบงบงต่างออกคณีได้ก่อตระการจองบ้านคอมเมนต์ชายยกบ้านนะบงบงนำมิงต่างออกคณีจ้าชิมวยนังการโปรโมชั่นการประจอตะไลจูนสำหรับพิญโยกันอยู่ต่างออกคณีการตายปิเซตามดองจานี่ก็จะใบกลมจากุชีนะจ้าชมวยนึงกูซีบองมดออกคณีจ้างบัตรสันจิตรการจองบ้านคอมเมนต์บ้านจ้าตรการจองบ้านคอมเมนต์ใจยกบ้านชิมวยหนังกาโปรโมชั่นกาประจอตะไลจูนสำหรับพิญโยกันอยู่ต่างออกคณีตามดองเนี่ยจองบ้านคอมเมนต์ใจยกบ้านชิมวยหนังโกดเลยเรื่องตีปีจ้าโกดเลยเรื่องตีปีกูซีตีปีจ้าบ้านตะไลมารอยหกนี่ตามดองนำมิงจ้าจึงตัวปีเพย์ทางกระไดปารีกูปิเซมันแทนจ้าจมวยนังใบกลมปีเซปิเซจ้าตามดองจ้าจังอะไรนี้ยังจับดามจมวยนังกูซีนะกูซีชนายมดคือสโลสอาร์เหมือนแทนกัดชดกับกันตายปีเซกัดรบกันตายปีเซอจ้าตามดองจ้าจองบ้านคอมเมนต์จ้ายกบ้านนะจองบ้านคอมเมนต์จ้ายกบ้านในกิจการโปรโมชั่นก็โดยกิจการประจอตะไลจูนจีปิเซสำหรับบองบองเนี่ยมีลูกอมเชียตีสลายจากออกคณีตายมาดองจ้าจองบ้านดะจมวยนังกุซีโกดเลยเรื่องตีปีบองมันออกคณีมวยบันยมีนการประจอจูนจมวยนังกันนัดปะมวยไอ้นะจองบ้านจ้าทวกาคอมเมนต์จ้ายกบ้านจ้าตอนยมีนการโปรโมชั่นก็โดยกิจการประจอตะไลสมัยบองบองต่อออกคณีได้กอดตะการจองบ้านคอมเมนต์จ้ายกบ้านจ้าดะเลยโกดตีปีนะกุซีตีปีปอกระหอมจ้าอย่ารวมคือปิเซคลาเหม็นแต่นะซอมมักบันตะไลมารอยฮอกช่วยดะเล็กโกติปีมวยกับบันฟรีกันนัดปะมาอายจูงมามองต่อคืนนี้จ้าห้อยจมพัวไซโฮลเวงส้มกับเพย์โปรยบารอมไอซ้อไอวันได้เชนตัวปีเพย์ฮังกันได้ปารีตเนียเตียงคนอเพียบเชนเนียจมวยนังจ้าโกมห้อยจมวยนังปอกออดจำใบเพย์โปรยบารอมเตมมองต่อคืนนี้นะจ้าเลยจับดามจมวยนังโกเลยเรื่องตีใบอย่ารวมจ้าสมัยมองต่อคืนนี้ได้กอดทะเลาะบานจูโฮลจ้าปีฮังกันได้ปารีเตียงกันนัดปะก็กอดดังไงจ้าอยู่ร่มคือไปแซ่บไปแซ่บเหม็นแทนนะจองบ้านจ้าตัวบ้านชมวยนังเขาได้มีคนอับเพียบสตองได้เขาตัวบ้านชมวยนังดำไหลทูทลายเหม็นแทนจ้าสมัยบอกมองต่อคณีจ้าอะไรนี่ยังจับดามชมวยนังโกดเลยเรียงตีบ่อยจ้าเลยก็เลยตีบ่อยนะจ้าเลยจับดามชมวยนังโกดเลยเรียงตีบ่อยจ้าจับดามโจบันตอนเลยโกดตีบ่อยตะไลมารอยหกศพจ้านี่ก็เชื่อโกดเลยเรื่องติดใบนะจ้าเลยโกดติดใบดำไลมารอยหกสับจ้าสมัยยมในจูนนะจ้ามวยกบันคือยังนำเมียนกาปอลจูนชมวยนังกันนัดปะมวยอาจูนจีปิเซสสำหรับบงบงนำเมียนต่างออกเนียต่างดองจ้าตัวบ้านชมวยนังโกมโฮ
จ้าปิเซปิเซจมวยนังโกมโกมไปยาราชนาปิเซปิเซในตาเมดองจ้าจองบ้านช่วยดักโกดเลยเรื่องติดใบจ้าจองบ้านช่วยดักโกดเลยเรื่องติดใบนะบ่มบ่มจ้าต่างออกนี้จมวยนังกาโปรโมชั่นก็โดยจะการประชดตลายสมัยบ่มบ่ต่างออกนี้ได้กอดเตอร์กาจองบ้านก็มันจ้ายกบ้านจมวยนังกาโปรโมชั่นกาประชดตลายจูนจ้าสำหรับพิญโยกันอยู่ต่างออกนี้ตาเมดองนะจองบ้านก็มันจ้ายกบ้านจมวยนังโกดเลยเรื่องติดใบจ้าเลยโกติใบบ่มบ่มจ้าต่างออกนี้จมวยนังโกดเลยเรื่องติดใบจ้าเตอร์กาจองบ้านก็มันจ้ายกบ้านจมวยนังโกดเลยเรื่องติดใบจ้าขนมดำไล่มาร้อยหกสับดลาจูนเลโกติบอยจ้าชิมวยนังไซชิมวยนังปอชิมวยนังโกมกันใต้ปิเซอจ้าเหมือนเดิมนี่ก็เชียวโกดเลยเรื่องติบอยจังรูรอนล้างสำหรับบองบองเนี่ยมิงหลอกอมจ้าแต่งออกนี่ได้กอดเตอร์กาจองบ้านช่วยดักโกดเลยเรื่องติบอยขนมดำไล่มาร้อยหกสับดลาจูนมวยกบันดำไล่ตรมใต้มาร้อยหกสับดลาสำหรับยมนี่จางจังมวยกบันตลายมารอยหกสำหรับยมนี่นะมิงต่างอ๊อกนี่ช่วยยกอ้อยอ๊อกตาจางคือปิเซ่เหม็นแตนนะช่วยยกอ้อยกรุบขณีเตอร์ดอมไลท์โทเหม็นแตนหอยชิบิเซ่ตัวบานจมวันนังหอได้เมียนก้นหนับเพียบจางสตองดาตายไม่ดองนะจางดาซาไอ้ประเภทหอนี่นะมิงจางต่างอ๊อกนี่ดอมไลท์ดามิทลายทลายเหม็นแตนมากบันมากบันคือดอมไลท์ดามิทลายเหม็นแตนนะจังยมนังดาซาตาบานโจสต็อกทำไมจมวันนังจางดอมไลท์มารอยหกสับจังยังโปรโมชั่นคือมาฮาไซน์ปิเซอจ้าเหม็นแตนสำหรับบนโจฉน้ำจันจังมวยบนดำไล่ตรมตายมาร้อยหกสับดลาฮ้อยฟรีกรอนัดปะมวยอ้ายจมปูเลโกติใบจองบ้านดะโกเลยเรียงติใบดำไล่มาร้อยหกสับจองบ้านดะโกเลยเรียงติใบดำไล่มาร้อยหกสับดลามวยบนยังมีนกาปอลจูนจมวยนังกรอนัดปะมวยอ้ายจ้าเลยยังจับดามเลโกติบุญจ้าใบตองนั่นเลโกติบุญจ้าเลี้ยงจ้าปามเลยโกติบุญนะมิงจ้าแต่ออกคณียกสมัยกบาลตะบงนี่คืออ้อจ้าเหม็นเต้นสตะโกมโฮลปิเซปิเซนะจ้าเลี้ยงจ้าปามเลยโกติบุญจ้าตอนกาโปรโมชั่นสมัยบมตออกคณีเตอร์กาโฮลโยตะกัดจ้าชดสมริบมแปะจ้ากัดชดกัดรบดำใบโชรุ่มในขนมการบิทีปีแบบเพี้ยหรือก็การบิทีเซมเซนตามดองจนยกยกนังไหลหายนะจ้าคือยังมีนกาโปรโมชั่นนี่ออมเมนอย่าเต้คืออมเมนจีเด้งรองไงเต้จ้ายังโปรโมชั่นยูยูมีมาดองจ้าเลยยังจับตามนั้นเดซานี่ก็ไม่ก่อโปรโมชั่นได้เดซาตายจ้าจัดโจชนำจันจังยังดักโปรโมชั่นสมัยบอมบ์ต่อคณีตายมาดองนะจองบ้านดักเลยโกตีบุญจ้าดักเลยโกตีบุญนะจ้าสำหรับโกตีบุญช่วยดักโกตีบุญดำไล่มารอยหกสัปดาห์จ้าชอบชมวยนางเล็กจุดสับจ้าชมวยนางไซชมวยนางปอชมวยนางโกมกันตายปีเซอจ้าเหม็นแตนจังสำหรับบองบองเนี่ยมิงหลอกอมจีตีสไลน์เดบอกขโมยสไลต์ต่างออกนี่ไอ้ขมันใจยกบ้านเชี่ยมวยนังเตยปอใบตองรมลิกชมวยนังโกมปอมีฮาชมวยนังปอสระเชอร์จานี่จะกระบาดโกมจาโกนเนี่ยฟังจะปอชมวยนังโกดเลยเรื่องตีบุญจาเตอร์กาจาจองบ้านดะเลยโกตีบุญดำไล่มารอยหกสัปดาห์ลาฟรีกรอนัดปะมวยอ้ายจานอย่าติดกระบาดโกมนี่นะมิงจายมอคืออ้อยมออ้อตายไปดองจานจังไอ้นั่นคือโจบันตายหมักบันเต้จังยังดักโปรโมชั่นสำหรับยมนังจูนมวยบันดำไล่มารอยหกสัปดาห์ลาจองบ้านทัวร์การจบชมวยนังเลยตุลซับเฮาชมวยนังเลยโกดจ้าสะอาดเหม็นแตนนะจ้าหนูมีเงินบัตรทาสายเป็นออจามใบเพย์โปรยบารอมเตจมวยน้ำสายเป็นคือออจามเหม็นแตนนะจ้าจมวยน้ำสายโฮซาเสตสายปรนนัดปรนนัดตายไม่ดองจองบ้านคอมเมนต์บ้านจ้าจมวยน้ำโกเลยเรื่องติดบุญตะไลมารอยหกจ้าดำไลมารอยหกสับดาลาจมวยน้ำโกเลยเรื่องติดบุญนะจ้าเลยโกติดบุญจังรูรอนล้างสำหรับบองบองเนี่ยมิงจ้าหลกอมแตงออกนี่ได้กอดเตอร์กาจองบ้านคอมเมนต์จ้ายกบ้านชิมวยนังกาโปรโมชั่นการประชดตลายจูนจ้าสำหรับพิญโยกันอยู่ต่างออกนี่ได้กอดเตอร์กาจองบ้านจ้าไอคอมเมนต์จ้ายกบ้านชิมวยนังโกดเลยเรื่องติดบุญจ้าเลยโกดติดบุญขนมดำไล่มาร้อยหกสับจ้าโกดเลยเรื่องติดบุญดำไล่มาร้อยหกสับโดนแล้วชิมวยนังโกดเลยเรื่องติดบุญจองบ้านคอมเมนต์จ้ายกบ้านจ้าเลยจับดามจมูกนังโกดเลยเรียงติดแปมนะปอบุรานจ้าโอ้ยสะอาดสะอาดเยเตอร์หมักบันใจมากอ่อนตัวมองจ้าเอาเลยจับดามเลยโกดติดแปมเนี่ยกงเกียจ้าเนี่ยกงเกียโกดติดแปมจ้าโกดติดแปมนี่สำหรับปอบุรานมองมันต่อขณีได้กอดเตอร์กาจองบ้านทัวการคอมเมนต์แต่ละเลยย่อหายนะจมูกนังใบโกมจ้าโกนเนี่ยกงเกียจมูกนังโกดเลยเรียงติดแปม
จ้าเลยจับตามชมวยนังกบโกมจานเนี่ยกงกีชมวยนังโกดเลยเรียงตีปรามบ่มนุ่มจ้าแต่งออกนี่นะจองบ้านคอมเมนต์จ้ายกบ้านชมวยนังเตยปัวสกอล่ารมเล็กชมวยนังโกมจ้าคือเมียนชมวยนังปอมเมียนชมวยนังปอตะโขดนะจองบ้านทัวร์การคอมเมนต์จ้าหอยเต๋อจ้าตอนเมียนกาโปรโมชั่นก็ดูจะกาประชาตะไลจูนจ้านี่ก็เชียร์เลยโกดตีปมวยนะเลยโกดเอเลยโกดตีปรามโกดเลยเรียงตีปรามจ้าชมวยนังโกดเลยเรียงตีปรามจ้าเลยโกดตีปรามนะจองบ้านคอมเมนต์จ้ายกบ้านบ่มนมิงต่างออกนี่ชมวยนังกาโปรโมชั่นกาประชาตะไลจูนเพียบเต้สำหรับบ่มบ่มนมิงต่างออกนี่ตามดองนะจ้าบ่มเสริมมุติตาบ่มบัสนิจองบ้านมาสะบดคือโอนลุบนัดปันใต้มีเนี่ยเสียก็โอนลุจูนตามดองบัสนิจมีออดออดมีเนี่ยเสียเต้คือโอนออดบ้านลุจูนนะบ่มนะจองบัสนิจบ่มเสริมจองบ้านชีมมวยนังโกดนามมวยบองช่วยดะจมวยนังโกดคือโอนจับดามเสียจูนจังบัสนจะมีบองมันต่อคณิตได้กอดเตรียมการมาสปอตได้คือกอดนังจัดโยมาสปอตนะบองจังบองเสียจำช่วยจ้าจมวยนังไปเจาะเล็กโอนนะสนองโอนจ้าเสียจ้ามาสปอตเอาจ้าบองนะจ้านี่ก็เชี่ยวโกดเลยเรื่องตีพรำเนี่ยกงกี้จ้าเนี่ยกงกี้มวยบอลไงนังตามาลอยฮอกเต้บองมันต่อคณิตจ้าสมัยบองมันต่อคณิตกอดดังไงจ้าท่าหางกัดเดปารีจ้าสมัยการโปรโมทสนิทมวยเนี่ยมวยเอาแมนจีเรียงรองไงเต้ยูยูมินมาดองจ้าหยิบรุ่มกรุบไอวันเตียงอ่ะจ้าคือเอาเมียนกาโปรโมชั่นเจียเรียงรอไงจมวยนังดำไลจ้าดูเจียตะไลมาโดนฮอกนี่จ้าตัวแต่เมียนจ้ากรรมวิธีหรือก็ยูยูคือยังเมียนกาดักโปรโมชั่นมาดองจังบอมบอนต่อคนนี้ได้กอดดังก็กอดนังจ้าสมัยการโปรโมชั่นนี้บอมบอนต่อคนนี้ได้ซาคือมวยคือเอาโปรโมชั่นหน่อไงยี่จ้าได้ซาตายยูยูยังโปรโมชั่นมาดองดูเจียมวยนังจ้าเมียนกาบิทีเองจังจ้ายังดำเมียนกาโปรโมชั่นสมัยตะไลมาลอยฮอกนี้ได้ซาตะไลมาลอยฮอกนี่คือวิทูทลายจ้าวิทูทลายเหม็นแตนก็ปั่นไตบองบองมินต่อคนนี้นะคือขโมยส่งบัญชีจ้าทวีบัดตัวเวียดดำไลทูทลายก็ได้ก็ปั่นไตนะจ้าปั่นไตดำไลดาวเวียดคือทลายทลายเหม็นแตนคือขโมยลวกจ้าได้ซาไอ้นี่ก็จะการประชดตะไลจ้าจมวยนังโฮได้เมียนกลนเพียบจ้าสตองดาตายไปดองแตงไซแตงปอแตงโกมคือปิดแซมเหม็นแตนนะจมวยนังปอจมวยนังโกมคือบานจับบาจับบาชวนตลอดบ่มันมีต่อคณีส้มกับไพ่โปรยบารามิซ่าจ้านี่ก็จะการโปรโมชั่นมวยได้ปิดแซมจังจังบ้านช่วยดะเลโกติพรามจองบ้านดักเลโกติพรามเตรกาเซียสปุตเลโกติประมาณช่วยไปแจกจมวยนังเลโกสนกมวยเซียเอาจ้ามวยบอลคือโอนไทม์จมวยนังปลอบเพชรก็รอนัดปะอิตาลีสไปต้นต้นจะต้นลำบอยตามดองจ้ายกอะไรนึงคือบอมบอลออกนี้นังเบียนจ้าแกมสวากแกมสำหรับกันนัดปะจ้าจมวยนังกันนัดปะโดยจมวยนังโฮลจ้าประสันยังพอจ้ากาประโมสันนี้กันนัดปะยังคือเบียนจ้าตายปรามปอดก็ประมวยปอเต้จมวยนังกันนัดปะไทม์จ้าจ้องมักบอลบ้านมาเอานะจ้ายังสนุกปมต่อคณิตกาโปอายุปอนหนึ่งเตอร์กาโปอายุปอนหนึ่งนะยังหนึ่งดัชนีตามไปดองนะอดอายุปมต่อคณิตจ้าเตอร์กามีโยมีเตอร์กาสกุลายโยสกุลายจ้าจ้ากนัดปะไทม์ออนส่งปัจเจกนะเชียปรอบแพทย์กนัดปะจ้าอิตาลีเล็กมวยได้โอนลุ่นขนมฮางตัวตามไปดองมันนะจ้าเจตคือปิซซ่าคลาเมนเต้บองจำไปเพย์โปรยบาร้อมกนัดปะนะสตาร์กนัดปะปิซซ่าปิซซ่าตามไปดองจ้าอะไรจับดามเล็กโกติปมวยจ้าสะอาดสะอาดนะจ้าเล็กโกตีปมวยบองมันต่อคณีโกตีปมวยนะจ้าโกตเล็กเรียงตีประมวยนี่พองได้ขนองดำไลจ้ามาร้อยหกสิบดอลลาร์จูนจมวยนังโกตีปมวยบองมันต่อคณีนะจ้าเล็กโกตีประมวยจ้าโกดเลยเรียงตีประมวยบ่มโนมิงจ้าแต่งออกนี้ชมวยนังโกดเลยเรียงตีประมวยนะจองบ้านคอมเมนต์จ้ายกบ้านจองบ้านคอมเมนต์จ้ายกบ้านชมวยนังกาโปรโมชั่นก็โดยจะกาประชดตะไลจูนชีพิเศษสำหรับบ่งบ่งนะมิงจ้าหลอกอมแต่งออกนี้ตามดองนะจองบ้านจ้าดักโกดเลยเรียงตีประมวยขนองดำไลมาลอยหกศพจ้าขนองดำไลมาลอยหกศพดลามวยบันยังนะมิงกาประดอลจูนชื่อมวยนังกระนัดปะมวยไอจูนชื่อปิเซสสำหรับบองบองนะมิงจ้าหลงอมต่างออกเนี้ยได้กอดเตอร์กาจองบ้านชื่อมวยนังโกดเลกเรียงจ้าตีพรำเลกโกดตีประมวยคอมเมนต์จ้ายกบ้านนะจ้าเลกโกดตีประมวยบองมาต่อคณีไอคอมเมนต์จ้ายกบ้านชื่อมวยนังกาโปรโมชั่นก็ดิจการประชดตลายจูนสำหรับบองบองเนี่ยมิงหลงอมต่างออกเนี้ยได้กอดเตอร์กาจองบ้านคอมเมนต์จ้ายกบ้านขนองดำไลปิเซจ
จ้าคือสเปซซอลเหมือนแตนตามไปดองสำหรับบ่งบนมินต์ออกนี้นะขนมดอมไลต์ตรมตายมารอยหกศพดาราตายปนนกขนมหมุดบันจะมวยนังกระบะโกมจ้ากระเงาไปลันตู้ตู้สะอาดเหมือนแตนนี่เลยโกติปมวยจ้าเยอะต่อเมียชนะเนี่ยนะจ้าจังสลายเองจนหยอกหายบ่งบนออกนี้จ้าตอนยังมีการปมวยสันจูนจ้าจังหมักบันหมักบันบ่งบนออกนี้จ้าสมบัติเจ้านะจมวยนังโฮลขมายจ้าหมักบันมีนต่อมวยนะจ้าจังจังบ้านตัวกากระมันตะเล็ดไอโยบานจ้าเล็กโกตีปรำมวยจ้ามวยบันดำไลจ้าตรำท้ายมารอยหกศพดาราฟรีกันปั๊มอันจองบ้านไอ้รูรอนอยู่หายบ่มาต่อคนนี้นะตอนจมอยน้องกาไปจอตะไลจูนเลือปอดดูเนี่ยลวกจานเลือสโนบ้องนะปอใบตองนี่บ้องนะจาปอใบตองบ้องเกาติบูนเนี่ยจาแล้วเลยเกาติมเปิลจ้าเลโกตีประปีนะจ้าบงบนต่อคณีจ้ารูรอนล้างจ้าตอนจมวันนังการโปรโมชั่นจูนนะจ้ายังบ้าโปรโมชั่นสมัยตะไลมาร้อยหกจูนนังกอมาเหม็นรองไงได้ยืมมิดดองเองจังตะไลนี่คือสเปซซอลเหม็นแต่นะบงบนต่อคณีตะไลมาร้อยหกจ้าเลเลโกตีมปังจ้าเลี้ยงจับดามช่วยนังโกดเลยเรียงตีปรำปีบ่มนวิ่งต่อคณีจังฟอสไฟจ้าเลยโกดตีปรำปีช่วยนังฟอสไฟนะจ้องบ้านคอมเมนต์จ้ายกบ้านตอนช่วยนังการประจอตะไลจูนจ้าเลยโกดเลยเรียงตีปรำปีจ้องบ้านฟอสไฟอยู่ห้อยจ้าสไฟตักบิดสไฟตักบิดเลยโกดตีปลาละขนมดำไลมารอยหกซับมือกบันฟรีกันอัดปะมาไอจ้ามักบันฟรีกันัดปะมาอาจูนเชิญจองบ้านคอมเมนต์บ้านจ้าตอนยังมีการโปรโมชั่นจูนนะจ้าจองบ้านดะเลโกตีปรำปีขนมดำไลจ้าปิเซสแมบบมตอกนี้ตามไปดองนะจองบ้านคอมเมนต์จ้ายกบ้านตะไลมารอยหกศพดาราจูนเลโกตีปอลจ้าจองบ้านดะเลโกตีปรำปีบมตอกนี้นะจ้ายกเลยปรำปีจ้าบองซงจ้าเสร็จแล้วบองจ้าจูบดาวเลยตรวจสอบอมสายบองนะมักบันคือยังนำเงินการประดอลจูนจมวันนังกันนัดปะมาอาบองจ้าออกกลชนันบองจ้าจุงปอบองเป็นสองเพียบออสนางออนะจ้าออกกลคลาเมนเตนเลยโกตีปรำปีตะไลมาร้อยหกสิบจ้ามาร้อยหกสิบดอลลาร์ตายปนเนาะขนมหมวยบันจังบองมันต่อคณิตกอดเถอการจองบ้านจ้ารูรอนยกไอฮาวินะจ้าจังอะไรยังจับตามเลยโกตีปมบ่อยจ้าเลยจับตามโกตีปรำบ่อยจ้านี่เลยโกตีปรำบ่อยโฮมอปิคังนะได้จ้ามอคังมอปิคังตะแก้วนะจ้าสำหรับนี่ก็จะประดับแพทโฮขมายเอาคนชนะมงคลเสร็จแล้วจ้าเอาคนชนะมึงนะจ้ามวยบอลยังมีการประดอลจูนจมวยนังกระนัดปะมวยอ่ะสำหรับโฮขมายบงสเรนะจ้าได้เจียคังเกยดอกบานโฮมวยได้ใบละบานคลาเหม็นแทนจ้าเฮาสำหรับหางกระไดปาริสตะเกยหลุมดับหลุมดับปิเซปิเซสตะตักได้วีพีตามดองจ้ากรบดำไล่แต่อ๋อมันท้าดำไล่ปปนากระดอยจ้าจมวยนังก้นดับเพียบโฮดอดจำใบเพย์โปรยบารอมจมวยนังไซอดจำใบเพย์โปรยบารอมจมวยนังโกมตายไม่ดองเนี่ยกูปิดใส่คลาเมนเตนจมวยนังเกยดับบานโฮดจ้าได้หลับใบหลับบานคลังจ้าสำหรับจ้าบ่มตอกนี้นะกูนึกแค่ตะแก้วจ้าจังสมัยบ่มตอกนี้เถอะกาโฮดไอ้เดียวหายเนี่ยจ้ากัดบานมวยชดแมนโอนจ้ากัดบานมาชดบงบัสเซนบงโยจิกบอนคือกัดบานมาชดกัดบานจ้าบัสเซนบงเตอร์การกัดชดคือบานมาชดเพราะส่วนบงเตอร์การกัดรบดีอยู่เลยครูมป้อนคือบงกัดบานรบมวยนะมองจ่าเตอร์การกัดชดกัดบานชดมวยเตอร์การรบบานรบมวยจ่าจังบัสเซนเตอร์การกัดชดโยกัดชดเตอร์เพราะส่วนเดียวเตอร์การกัดรบโยกัดรบมึงนะ
จ้าเลยจับดามเลยโกตีปรำใบตะโพยจ้าจองบ้านดักเลยโกตีปรำใบตะไลมารอยหกศพจ้าตะไลมารอยหกศพดอลลาร์บงบนหนึ่งจ้าแต่ออกเงินได้ทีมวยนังการโปรโมชั่นการประชดตะไลจูนจ้าเสมียบงบนต่อเงินได้กดเตอร์การจองบ้านจ้าช่วยดักโกตเลยเรียงตีปรำบุญอาตีปรำใบจ้าเลยโกตีปรำใบนั่นช่วยนังใบกลมการจมไปเมียจ้าจองบ้านจมไปเมียเลยโกตีปรำใบตะไลมารอยหกศพดอลลาร์จูนจองบ้านช่วยดักโกตบงบนต่อเงินนะจองบ้านคอมเมนต์ย่อให้ชิมวยนังการโปรโมชั่นการประชดตะไลจูนจ้าคือปิเซปิเซสมัยบงบนต่อเงินได้กดตัวการจองบ้านย่อให้นะการจองเลยโกตีปรำใบตะไลมารอยหกจ้าขโมยเมียนชราในจ้าอย่าเติร์ตตะไลมารอยหกก็เมียนเฉินได้นะจ้าปะไทยเหม็นบองจ้าบองสไลออนออกไปให้ปะไทยติดบันไดปะไทยคือออนออกบานเลือกต่างออกให้บองจ้าปะไทยบงบนต่อเงินได้กดบานเจียวจ้าคือกดชาโจเพย์กรมการเงินองค์กดหนังถอดจูนจ้าไปคลับพยูคลับคือกดออดเอาจำใบถอดจูนในสายกนัดปะคือกดดังสระไปจ้ากนัดปะจ้าตัวปีเพย์ฮังกระเดปาร์ดิเตียงกนัดปะไทม์คือกดบานดังมองจ้าอันนี้กนัดปะปีใบปอมรอดปีใบปอมจ้าจองบ้านคอมเมนต์บ้านนั่นเลยโกตีผมไปแต่ไล่มาร้อยหกสิบจ้าดอลลาร์ตายปนนอจองบ้านเยอะให้บ่มต่อคนนี้นะดักเลยโกตีประมาณใบชุดเหมือนกับใบกลมกาจมไปเมียอันนี้แต่ไล่เวียก็เมียนก็รอมาร้อยไปสับดอลลาร์แล้วก็ปีร้อยดอลลาร์เต้จองบ้านดักเลยโกตีผมไปจ้ารมดูมีบ้องรมดูจ้านี่บ้องเนี่ยชื่อว่าแพทปะไทม์บันไตปะไทม์คลาบีมีนแต่ปอใบนั่งคลาบีมีนปอบเซมเซงคือแต่งออกบ้องเนี่ยจ้าการคลาบีมีนแต่มาปอพองจ้านี่ก็ชื่อว่าแพทปะไทม์บ้องเนี่ยจ้าปะไทม์นั่งออนลุยคือออนเถิดลุยก็บันไตจ้ายังยอมมาไทม์สมัยบ้องมาต่อคือแต่ไม่ต้องได้กอดบานติงโฮลจานจังสมัยบงมาออกนี่ได้กดเตอร์กาไอจานเยอะหายนะชิมวยกาโปรโมชั่นจูนอันนี้จานมาปอติดนังจีแบบพัดปะไทม์นะบงมาออกนี้จานคลาวีคลาเมียนแต่มาปอเตคลาเตวิมินเฉินปอเตอร์จานวิมินเฉินกาจังอ่อนดอดอ้อยรมดูมีนบงจานรมดูมีนมีนปอสกอลาหนึ่งสปายจ้าเลยเลโก้ตีบําบูนนะเลโก้ตีบําบูนมันต่อเคลียร์จองบ้านดักเลโก้ตีบําบูนตะไลมาร้อยหกสิบจองบ้านดักเลโก้ตีบําบูนตะไลมาร้อยหกสิบดอลลาร์ชิวปีเซสเมียบมันต่อเคลียร์ได้กดเรือการจองบ้านช่วยดักเลโก้ตีบําบูนนะจ้าตะไลมาร้อยหกสิบดอลลาร์จูนจ้าเดี๋ยวเต้คือปีเซปีเซเมนเทนตามไปดองนะจังเสมียบมันต่อเคลียร์เรือการจองบ้านคอมเมนต์ใจยกบ้านชิวมวยนังการโปรโมชั่นการประชดตะไลจูนเสมียบมันต่อเคลียร์ตามไปดองจ้าจองบ้านคอมเมนต์จ้ายกบ้านดาเลโกตีประหลังบุญจ้านี่ก็เชียร์โกดเลยเรียงตีประหลังบุญจ้าอ้วนอิสานเหมือนแต่นะจ้านี่พอชุกใบตะโขดจ้าไอชุกดัดจองบ้านคอมเมนต์จ้ายกบ้านน้ำมินจ้าแต่ออกคณี
จ้าบ้านคอมเมนต์บ้านช่วยด่าเลโก้ตีปมบุญนะช่วยด่าเลโก้ตีบุญบ่มต่อคนนี้เลโก้ตีบุญน้องมีแต่มวยยังนะจ้าเลโก้ตีปมบุญนี่มีแต่มวยเต้จ้าบ้องจำโอนเลือกเอาบ้างนะจ้าเลโก้ตีปมบุญจ้าคือปอนสานเหมือนแทนแต่ไรมาโดยหอกจ้านั่นคือบ้านโจสต็อกบ้านแต่มาบ้านนั่งนี่จ้าช่วยด่าเลโก้ตีปมบุญบ่มต่อคนนี้นะจ้าช่วยด่าเลโก้ตีปมบุญแต่ไรมาโดยหอกสับดอลลาร์จ้าจ้องบ้านคอมเมนต์บ้านนะจองบ้านคอมเมนต์ใจยกบ้านจิ้มมวยนังกาโปรโมชั่นกาประจอตะไลสมัยบ่มันต่อคณีตามดองได้กดเตอร์กาจองบ้านไอคอมเมนต์ยอฮอยจ้าเตอร์กาไอคอมเมนต์ใจยอฮอยนะจ้าดักเลขโกดที่ปมบุญตะไลมาร้อยหกศพจ้าเลยจ้าประดามชมวยนังโกดเลยเรียงติดดอกจ้าเทปรำบุญจ้าเอาคนชนะบงกมปดวงจันทร์นะเดบานโยชมวยนังโกดติปรำบุญนี้ขนมดมไลจ้าเตรมตายมารอยหกศพดอลลาร์ตายปนนอจ้าเอาคนชนะจ้าสมจุนปอบมีสกปรกอสนางอนะจ้ามวยกบันคือยังนมีนกาปอดจูนชมวยนังกระนัดปะมวยอ้าสำหรับบงบงนมีนจังออกเนียตายมาดองจ้าอะไรรวมดูเลยโกดติดดอกมารอยหกศพดอลลาร์นะจมดูอ๋อจองบ้านจมดูเลขโกติดอมนะเลขดอมนะจ้ามารอยหกศพดอลลาร์จูนเชียร์ปิเซสเมียบมันออกคณีจองบ้านดัดเลขโกติดอมจ้าบงบงล้มตูตีบงจ้ามุดบนตะไลตามารอยหกไอบงจ้ามาบนตะไลมารอยหกศพดอลลาร์มุดบนกุบอนอเมริกาปอดจูนจมวยนังกระนันปะมวยอ้ายจูนเชียร์ปิเซสสำหรับบงแต่ประมาณนี้จ้าจองบ้านดะเลโกติดอบจองบ้านดะเลโกติดอบนะจ้าเมื่อปอรมดูลจ้านี่บงรมดูลนี่จ้าจองบ้านดะเลโกติดอบนะนี่รมดูลบงจ้าชมวยนังใบกลมกาวรมดูลเลโกติดอบตะไลมาร้อยหกศพรมดูลมีนี่กับใบนังกับใบจ้าเหลือกิเลนใจนี่กับใบนังจ้าเลยจับดามเลยดับมวยบ้างนะเอามีแต่ปีปอนให้บ่อรมดูแล้วไอ้เดี๋ยวซากบ่ายนี่เหรอเกลิ้งใจไงบ่ายรมดูจ้าช่องบ้านดับเลยโกติดอบให้ดับมวยจ้านี่เลยโกติดับมวยตะไลมาร้อยหกศพจ้าโกดเลยเรียงตีดับมวยตะไลมาร้อยหกศพตะไลชมวยนางโฮลบันเตียสไรตะโกบุ้นจ้าปีเซอจ้าเหม็นแตนมองจ้าช่องสมัยบ่มาต่อคนนี้ได้กอดเตอร์กาจองบ้านจ้าช่วยดักเลขโกตีดับประไอ้ดับมวยจ้าช่วยดักเลขโกตีดับมวยดมลายตรมตายมารอยหกศพดอลลาร์ตายปนน้อยจมูกกับใบกลมการรมดูลจ้าจองบ้านทุกการกำเนิดจ่ายยกบ้านมุมต่อคนนี้นะจีมวยการโปรโมชั่นการประชดตะไลจูน่ะเมียนชาเน่จ้าจังเตอร์การช่วยดักเลขโกดับมวยตะไลมารอยหกศพจ้าบ่มันออกนี้นะสู้องค์งานปะไทยในไทยมั้งสู้ทาปะในไทยมั้งด้วยกับไทยแต่กับทอยเมียนบ้องจ้าเมียนบ้องนะเมียนเมียนจำติตัวนี้จำติจำคนเจ้าเมียนบ้องจำอนเลโกมรุกดมไรจูนจ้า
ชาเลยจับดามเลยโกตีดับปีอ่ะชาเลยโกดับปีบางมันต่อคณีเลยดับปีดำไล่มาลอยหกศพชามาลอยหกศพจองบ้านช่วยดักโกดเลยเรียงดับปีอ่ะน้องสาดคลังนะจ้าอย่าได้กบไปปิดเซ่ปิดเซ่บ่งมาต่อคณีจ้าอย่าได้เลียมอคือออชาเหม็นแทนบ่งฮะจ้ามีแต่มาบันนังเอ๋จองบ้านช่วยดักเลยโกดดับปีเนี่ยมีแต่ออคณีนะจ้ากบไปยังปิดเซ่คลังนะเลยดับปีมวยกบันตะไลมาร้อยหกศพดลาจูนจ้าบ้านตะเลบงสไลมันนี่บงสไลมันบงสไลดันนี่นะเอาคนชนะจ้าบงสไลนะจังเลยดับปีนี่ปอนตุกจูนแต่เราบงสไลให้ตะไลตะมาร้อยหกเต้เดี๋ยวกี่โย่ฮอลจะทอดอาดไม่ท่องท่องมั้งเดี๋ยวลามวุ้ยเดี๋ยวแต่อาจจะกอบนเดี๋ยวลามท้องใจมินเดี๋ยวไม่มั่วใจอาจตกในเรือตกนั้นให้กี่โย่ตะโกมั้งกี่โย่ตะวิ้งโย่วิ้งฮะวิ้งนะไหนเอาไปไหนไงไม่เห็นตัวมันลงในกองมีนจ้าช่างบ้านตะเลบองสไลมันนี้นะจ้าสำหรับดมไลมารอยหกศพดาราบองเอาคนชนะบองจ้าบองโปไอกับบ้านได้บองเอาแต่บองช่างบ้านโปตะโขยกับบ้านบองโยโปตะโขยเจ๊แต่ปะนั่งบองช่างบ้านโปไอกับบ้านได้บองนะบองเตอร์กาโปคอปีปะปีโฮนั่งกับบ้านได้เตอร์กามีโยมิเตอร์กาตักมีโยมิเตอร์กาตักใบโยตักใบเตอร์กาใบตองโยใบตองเดี๋ยวเตอร์บองเตอร์กาโปเซงกับบ้านด้วยคือมั้งนะเตอร์กาซอโยซอเตอร์จ้าหรือก็ดูจมูกนั่งปอจ้าจมูกนั่งฮอลกับบานได้บอลอีนะแต่สายยังบ้าโปรโมชั่นสำหรับโจชนำจันทร์ไทม์ปักจูนจ้าชีพิเซมองจ้าจังเลยดับปีบ้านทะเลบอลสไลนะบอลมันมีแต่ออกคณีจ้าเนี่ยจ้าคือขโมยส้มจมูกเรียบนะสำหรับบอลมันมีแต่ออกคณีไงนี่คือยังโปรโมชั่นจ้าจมูกนั่งฮอลจ้าเขายังนำมีการไทม์เชียร์กระโดดสำหรับบอลมันมีแต่ออกคณีได้กอดเตอร์กาจายกกรอนนัดปะกอบ้านจายกเชียกรอนตรอนี่กับบ้านได้จ้าออนก้นอ้อยบงอ้อยเตือนมองออนอ้อยบงจ้าไอ้กรองกลางยีบองก่อนหนังทอดบงไอ้บงโดยสาบงโดยตามแขนจังคือก่อนหนังทอดจูนแต่ดอกบงสไลตามดองเนี้ยจังอ้อบงบงนมิงต่อคืนนี้นะคือขโมยส่งเป็นเจ้าจ้าขนองกาเต็งโฮลมวยบันจ้าบงบงนมิงต่อคืนนี้ได้กอดจ้าเตือนกายกกรอนตรอนี่กับบ้านจายกกรอนนัดปะกอบ้านได้จ้าเตรกายโยกตรอกกับบ้านโยกกับนัดปากกับบ้านได้นะไอเดียจานจังสำหรับกาฟรีเดี๋ยวเต้คือยังปมตอกนิดผมไปยี่ดันมาพอนจานจังจมวยนังจานกันตรอกนี้สำหรับปมตอกนี้ก็ติงโฮมกับบ้านก็ยังฟรีได้นะจานมวยกับบ้านยังฟรีจมวยนังกันตรอกจานได้นังมวยจานจานยูรุสอาร์มินเตนเฮาจมวยนังปมตอกนี้แล้วก็เถอการกับนัดปากโยกกับนัดปากเถอการกันตรอกนี้โยกกันตรอกปมตอกนี้นะจานยูรุสคืออาร์มินเตนจานยูรุสอาร์จ้าเธอการถวายโยถวายนะจ้าอย่าเติมบ่มต่อคณีเยอะกับบ้านได้จ้าจ้าโอ้ยจ้าบ่มกบดวงจัดจ้าจะกดด่าหนึ่งด่าไอ้กอดเลยก็โยถวายนั่งจะใส่ไปเช้าทางกอดโยกันตรอกจ้าเกือกกอดเดี๋ยวไปจ้องบ่มบ่มมิงต่อคณีนะจ้าสมรับจ้ากันตรอกบ่มต่อคณีกดโยกันตรอกกับบ้านได้กดโยกันนัดปะกับบ้านได้ไอ้ยันนะจ้าคือขโมยอย่าเติมคือยังมีปีจมเรอะยกปะกับบ้านยกกระตรอกกับบ้านได้ขนมกาจิวโฮมิกบันยังฟรีจมวยนังกระตรอกมวยจ้าจิวโฮมิกบันยังฟรีกันนัดปะมาเองจังยกมวยหน้ากับบ้านได้จังสมัยบ่มมาต่อคณีตรอกากระตรอกยกกระตรอกนะจ้ากระตรอกน้องสะอาดจ้าแล้วยังมาต่อโฮยังมาต่อจ้าแล้วจับดามเลยโกดดับใบดับใบนะบ่มมาต่อคณีเลยดับใบจ้าเลยดับใบตะไลมารอยหกศพชาเล็กดับใบตะไลมาร้อยหกสิบดอลลาร์จูนเจียปิเซสสำหรับมอมมอนมิงต่อคืนนี้ชาจังสไลน์ไอ้ดายโยนนั่งนะไอ้เตมือกระทบไอ้จะล้อมเตมือกระทบเตมืออักดมเฮยนักการของเดี๋ยวตาตะโกบุญซ้อมมาที่ต้องชาเล็กจับดามจมูกนังโกดเลยเรียงดับปีดับใบชาเล็กดับใบนะชาเล็กดับใบเงี้ยนั่งตะไลมาร้อยหกสิบดอลลาร์มอมมอนต่อคืนนี้ชาชาจ้านั่งระบบเฟอร์ได้ตากระถอกนั่งบนมันออกเนี่ยจ้าช่วยโกนขมายจ้าเลยนั่งคือ
จ้าเอาแม่นเนี่ยเธอกระถอนนั่งคือมีนกลางเงียบเฟื่องจ้าสบายจัดเลยจ้าจ้ามุมตอกมีตุยติงหอบบานจานจานนั่นจ้าหางโอนมีนกัดได้โอนจ้ามีนตะบงจ้าบงเสร็จบงเสร็จเดี๋ยวนี้นะมีนบงจ้ากัดชดกัดรบก็มีนต่างออกกัดอ้ายบ่อรอกก็มีนแต่บงนะจ้าจ้ามีนตายสำหรับมุมตอกนี้นะจ้านี่คือทุกดอกได้จ้าจมูกนั่งเป็นตรอกได้ชนะเป็นสีจ่าสลักถนาจ่าเยอะตัวเลยประมวยยกมวยสมปดโอ้จ่าบงจำออนดักเสียเอาไว้มั้งนะบงทรงเสียละบงจำออนดักเสียเอาไว้จังอะไรนี่คือออมีนตามช่วยตามวิธีนาเต้จ่ามีนตายบงมันออกคณีชิวโฮมมวยบันจ่าคือหนึ่งมีนการไทม์จมวยนังกันตรอในมวยจ่าจมวยนังกันตรอในทัวดอยได้บงออกคณีจ่าตะมอมตะบานมวยนั่งเหมือนแบงยิ้มรู้ชิวได้ยังเนี่ยจ่าเยอะตัวจ่าสะอาดคลาจ้าอย่าต้องหลังสนับหมองกลางจัดไหนไปเอาจ้าช่างบ่มต่อคณิตได้กดเตอร์กาจองบ้านชมวยหนังโฮลจ้ากึกมวยเมียนกาไทม์เชียร์กัดโดจ้ามวยบันโยกระดับปะกับบ้านจ้ายกชมวยหนังกันตรอกกับบ้านได้ไอ้จ้ากึกมวยจูนตามไปดองนะจ้าสำหรับกันตรอกจ้าได้โกนขมายเปิดได้ตัวใดจ้าชมวยหนังโฮลจ้าก็จีจ้าจมวยนั่งเทียมก้นขมายเปิดได้ตัวใดฟองใดจังกือบ่มองต่อคณิตได้กอดบานโจร่วมในขนมกาไลจมวยนั่งมวยเตยจังบัดซึ่งจะเตรกาจองบ้านรูรอนหย่อหายนะจมวยนั่งกาประจอตลายจูนจ้าเตรกาดักโกดเลยเรียงตีดับใบจ้าเตรกาดักจมวยนั่งโกดเลยเรียงตีดับใบจ้าเลยดับใบตลายมารอยหกสิบดอลลาร์จ้าจองบ้านกระนัดปะโยกระนัดปะเตรกากระตรอโยกระตรอบ่มองต่อคณิตนะจ้าจังเล็กโกดตีประมวยนี่ตามินบ่มบ่มมินต่อคณิตนะขนมอยู่เตรกาเซียเต้เซียยกมาสปอตนะมาสปอตตลายตรำไตจ้าไปสับดอลลาร์ตายปนน้อจ้าจังบงบอลมีนักขนมไปอยู่ต่างออกคณิตรกาเซียเล็กโกติประมวยนี้จมวยนังบงจ้าซองเสลาเตจ้าอาทเวกาเซียบานจ้าจมวยนังใบกลมกึ่งเอาไปเล่นใบกลมกึ่งเอาไปเล่นนซอลตรำตายจ้ามวยสมปดนี้ไปสับดอลลาร์ตายปนน้อจองบ้านคอมเมนต์จ้ายกบ้านจมวยนังกาโปรโมชั่นก็โดยจะกาประจอตลายจูนเชียร์ปิเซ่สำหรับบงบงเนี่ยมีนลูกอมต่างออกคณิตรกาเตกาจองบ้านก็มันจะยกบ้านนะขนมดำไลมาร้อยหกสิบดอลลาร์จ้าเอ้ยจองบ้านจ้าเนซอมมาสปอตจ้องสมัยบ่มต่อคณีขนมไปอยู่จองบ้านเลยโกติประมวยทุกการเสียบ้านเสียเลยโกติประมวยมาสปอตแต่แปดสิบดอลลาร์จ้าจ้องบ่มต่อคณีขนมไปอยู่บัตรเตอร์การเสียยกเสียนะจ้าจ้องมาซึ่งในมีเนี่ยเสียคือโอนหนึ่งตกไอ้บ่งจ้าส่งเสียลาตามดองนะจ้าจ้องเลยโกติประมวยจ้าทุกการเสียบ้านบ่มต่อคณีจ้ามวยบ่นคือยังมีนการฟรีนะบ่มต่อคณีมาสปอตออเตจ้าเลยจับดามจมูกนังโกดเลยเรียงบนต่อเลยโกตีดับปีอะไรโกดับบุญจ้าจูเรซูบงสเตรลิจิงจ้าสมสวากรมบงมาการกาไลปิเพย์ฮังกระไดปาริบงสเตรนะจ้าบงสเตรลิจิงไงนั่งคือโอเมียนจมูกนังจ้าโปรโมชั่นดำไลมาร้อยหกลิขิตจ้าไงนั่งคือยมเมียนโปรโมชั่นสมัยตะไลมาร้อยหกบงสเตรนัสอาร์สอาร์ดบงจ้าไงนั่งตะไลมาร้อยหกอัดช่องเหม็นแทนมองจ้าไงนั่งบานโจศกจมูกนังตะไลมาร้อยหกไอจังยังสมัยการโปรโมชั่นนี่สำหรับบอลโจฉน้ำจันนะจางจังยังโปรโมชั่นพิเศษสมัยบอลมันออกนี่ได้กดเลยกันจังบ้านคอมเมนต์อยู่ให้นะจ้าเลยจับดามเลยโกดดับบุญนะเลยดับบุญมันออกนี่จ้าเลยโกดดับบุญจ้านี่เลยดับบุญนะจมูกน้ำเตยปอพลาตินรมเลยกลมปอบกาสุกจังบ้านดักเลยโกดดับบุญจ้ามวยบันตะไลมารอยหกสับดอลลาร์จูนนะบ่มันออกนี้มวยบันตะไลตรมตายมารอยหกสับดอลลาร์ตายปนนอจ้ามวยบันคือยังในเมียนการปอลจูนจมวยนังกรณัตปะมวยอาจูนจีปิเซสำหรับบงบงเนี่ยมิงหลงอมจ้าต่างออกนี้ได้กอดเตอร์กาจองบ้านจ้าไอทัวกาคอมเมนต์ย่อหายนะชื่อมวยนังโกดเลยเรียงนี่คือชื่อโกดเลยเรียงตีดับบุญจ้าเลยโกดดับบุญนะโกดเลยเรียงตีดับบุญมุมหนึ่งจ้าต่างออกนี้จองบ้านก็เหมือนจ้ายกบ้านชิมวยนังเลยโกดตีดับบุญจ้าจองบ้านดักเลยโกดตีดับบุญตะไลมารอยหกศพจ้าจองบ้านไอ้ก็เหมือนจ้ายกบ้านในมิงต่างออกนี้นะจ้ามวยก็มันคือยังในมิงกาปอลชูนชิมวยนังจ้ากระนัดปะฟรีมาไอ้จองบ้านกระนัดปะโยกระนัดปะเตอร์กากระตรอกได้จ้ายกกระตรอกมุมต่างออกนี้จ้าชิมวยนังกาโปรโมชั่นก็ดูจะกาเป็นจอตะไลชูนเชียร์ปิเซ่สำหรับบงบงเนี่ยมิงหลงอมต่างออกนี้ได้กอดเตอร์กาจองบ้านช่วยดักโกดเลยเรียงตีดับ
บุญจ้าดักโกดเลยเรียงดับบุญนะสัตว์แมนจ้าดับบุญสัตว์ครั้งนะจองบ้านคอมเมนต์จ้ายกบ้านในวิ่งต่อคืนนี้นะตอนยมีนการโปรโมทสัญจูนสำหรับจ้ายกนี้ขนมดำไล่ตายมารอยหกศพดลาเตจ้าเตอร์กาคอมเมนต์จ้ายกบ้านชื่อมวยนังกาโปรโมทสัญก็ดูจะกาประชดตะไลสมัยบ่มบ่ในวิ่งต่อคืนนี้ได้กดเตอร์กาจองบ้านช่วยดักโกดเลยเรียงดับประมวยในวิ่งต่อคืนนี้สายวิ่งกูอ้อจ้าเหม็นแตนมองจ้าชื่อมวยนังสายชุมวยนังปัวชุมวยนังกมกันตายปีเสออจ่าเหม็นแตนจองบ้านเลขเรียงตีดับบุญดำไล่มารอยหกศพดลาจูนมวยบันดำไล่ตรมตายมารอยหกศพดลาตายปนเนาะจ่ามวยบันคือยังหนึ่งเมียนกาปดอลจูนชุมวยนังกัดกันัดปะมวยอ้ายจ่าจองบ้านกันัดปะโยกันัดปะเตอร์กาชุมวยนังกันตรอโยกันตรอมุมตอกนี้นี่เลขดับบุญจ้าเลยนี่จ้าปามชมวยนังโกดเลยเรียงจ้าตีดับปรามจ้าเลยดับปรามนะเลยดับปรามโอมันออกนี่จ้าจ้าเตอร์กาไอ้คอมเมนต์จ้ายกบ้านอะไรจ้าปามโกดเลยเรียงดับปรามจ้าจังรู้ร้อนล่างโอมันวิ่งต่อคลิปคอมเพลตประกาศแชร์ในวิดีโอเด็กมวยเสร็จกำปองแต่ไหลนี่จ้าแต่งออกนี่พองนะเชียร์มวยกาโปรโมชั่นก็ดูจากการประชดแต่ไหลสำหรับบงบงเนี่ยมิงหลอกอมแต่งออกนี่ได้กดเตอร์กาจองบ้านคอมเมนต์ย่อหายนั่นนี่ก็เชียร์โกดเลยเรียงตีดับปรามจ้านี่ก็เชื่อโกดเลยเรียงตีดับปรามจ้านี่ก็เชื่อโกดเลยเรียงตีดับปรามนะจ้าโกดเลยเรียงตีดับปรามนี่พองได้จ้าขนมดำไหลจ้าเนสซอลตรมตายจ้ามวยรอยหกศพดอลลาร์ตายปนนกขนมหมวยบอลหมิงจ้าต้องออกนี้นะจ้าจองบ้านดักเลยโกดตีดับปรามจองบ้านดักจมวยนังโกดเลยเรียงตีดับปรามบอลหมิงจ้าต้องออกนี้ตอนยังมีการโปรโมชั่นก็ดูจากการประชดตะไลจูนพองได้สำหรับพยูกระยูต่างออกนี่ได้กอดเตอร์กาจองบ้านจมวยนังโกดเลยเรียงดับรำกับมันจายกบ้านเตอร์กาโกดเลยเรียงดับรำกับมันโยโกดดับรำนะขนมดำไล่มาร้อยหกสิบดอลลาร์จามวยบอลยังในเมียนกาประดอจูนจมวยนังกันัดปะมวยอ้าวบอมบอลต่อออกนี่เตอร์กากันัดปะกับบ้านเตอร์กากันตรอกกับบ้านเลยนะจองบ้านกับมันจายกบ้านนี่ก็เชื่อโกดเลยเรียงจ้าเลยเรียงเลยเรียงตีดับรำอะไรโกดตีดับรำจองบ้านโกดเลยเรียงดับรำกับมันจ่ายกบ้านนะจ้าตอนยังมีการโปรโมชั่นการประชดตลาดจูนี่เลยเรียงดับรำจองบ้านกับมันจ่ายกบ้านมุมมองต่ออกนี้จมูกนังการโปรโมชั่นก็โดยจะการประชดตลาดจูนจ้าสำหรับพี่โยกันอยู่ต่ออกนี้ได้กดเตอร์การจองบ้านกับมันบ้านนะจ้าเหลืองจับดามโจปตอติดมงมนวิ่งต่อออกนี้นะจมวยนังโกดเลยเรียงปตอติดนี้จ้ายังจับดามจมวยนังโกดเลยเรียงตีดับปรำมวยจ้าเหลืองจับดามจมวยนังโกดตีดับปรำมวยนะจ้ามวยบนยังมีการปตอจุนจมวยนังกรอนัดปะจ้ามวยอาจ้ายกกระนัดปะกบานจ้ายกจมวยนังกันตรอกบานได้มงมนต่อออกนี้นะจ้าเหลืองจับดามจมวยนังโกดเลยเรียงตีดับปรำมวยจ้านี่ก็เชื่อโกดเลยเรียงดับปรำมวยมงมนวิ่งต่อออกนี้นะจองบานเลยโกดดับปรำมวยนี้คอมเมนต์บานจ้าจมูกนังกาโปรโมชั่นก็โดยจะการประชดตลาดจูนจีปิเซ่สำหรับบงบงเนี่ยมิงหลอกอมแต่งออกนี่ได้กอดเตอร์กาจองบ้านจมูกนังโกดเลยเรื่องดับปมวยนี่ก็มันชายยกบ้านในเผยปอสานเหมือนแต่นะจองบ้านดะเลยโกดตีดับปรำมวยจ้าจองบ้านดะจมูกนังโกดเลยเรื่องดับปมวยบงมันออกนี่นะจมูกนังโกดเลยเรื่องดับปมวยสะอาดเหมือนแต่เตอร์กาก็มันชายยกบ้านจมูกกาโปรโมชั่นก็โดยจะการประชดตลาดสมัยบงบงในมิงต่อออกนี่ได้กอดเตอร์กาจองบ้านดักจมวยนังโกดเลยเรื่องติดดับประมวยนี้ขนมดำไหลตรมตายจ้ามัวรอยหกศพดอลลาร์ตายปนนกขนมหมุดบอลจองบ้านดักเลยโกดติดดับประมวยนะจ้าเมียนชราในมุมมันออกนี่มีแต่หมักบอลเตจ้าเตอร์กาคอมเมนต์ย่อหายจีมวยนังโกดเลยเรื่องติดดับประมวยจ้าเลยโกดดับประมวยนะดำไหลมัวรอยหกศพจ้าหมุดบอลยังมีการประดอลจูนจมวยนังกระดัดปะหมุดอ้ายจ้าเตอร์กาคอมเมนต์บานจ้าจังรู้รวนแล้วสมัยบ่มบ่หนุ่มต่อคณิตได้กดเตอร์กาจองบ้านไอ้จ้าก็มันย่อให้นะจมวยนังกาโปรโมชั่นกาประชดตะไลจูนจ้าแล้วนี่ยังจับดามจมวยนังโกดเลยเรียงดัมเปิลนะ
เลขดับปรำปีบ่งบอกหนึ่งต่างออกเครียดแต่ลายมารอยหกสับชาดำลายตรำตายมารอยหกสับดลาเต้ชมวยน้ำปอมมีใบตะโกนนะจองบ้านขมันชายยกบ้านชื่อมวยหนึ่งสายชื่อมวยหนึ่งปอชื่อมวยหนึ่งกลมกันตายปิดเสออจ่าเหมือนแต่นี่ก็เชื่อโคตรเลยเรียงปีดับปรำปีชานี่ก็เชื่อโกลเลยเรื่องติดดาวประจำปีนะบ่งบอกหนึ่งชาแต่ออกเนี้ยขนมตะไลตรำตายมารอยหกสับดอลลาร์ตายปนอชาเตอร์กาขมันชายกบ้านนะชมวยนังโกลเลยเรื่องติดดาวประจำปีบ่งบอกหนึ่งชาแต่ออกเนี้ยชมวยนังไซชมวยนังปอชมวยนังโกมกันตายปิเซออชาตายไปโดนชาเตอร์กาขมันชายกบ้านชาเตอร์กาขมันชายกบ้านชมวยนังกาโปรโมชั่นกาบังจอดดำไลจูนตายไปโดนชมวยนังโกลเลยเรื่องดาวประจำปีชานี่ก็เชื่อโกลเลยเรื่องติดดาวประจำปีจ้านี่ก็เชื่อโกดเลยเรื่องตีดอกประจำปีจ้าโอเวอร์นี่คือสะอาดคลาเหม็นแตนนะจมูกนั่งใบกลมกาจันบ่งบอกต่อคณีจองบ้านก็เหม็นชายยกบ้านจองบ้านก็เหม็นชายยกบ้านจมูกนั่งกาโปรโมชั่นก็ดูจะกาบังจอดดำไหลจ้าพองได้สำหรับเนี่ยมิงจ้าหลกอมจ้าเตียงออกคณีได้กดเตอร์กาจองบ้านช่วยดักโกดเลยเรื่องตีดอกประจำปีนะจมูกนั่งปอมมีใบตะกรวยจมูกนั่งโกดเลยเรื่องตีดอกประจำปีจ้าเตอร์กาก็เหม็นชายยกบ้านขนมดำไหลจ้านี่เนื้อซอสตรำไตจ้ามารอยหกสับดอลลาร์ตายปันนอจองบ้านก็เหมือนบ้านมุมต่อคณีนะจ้ามวยบนคือยังในเมียนการดอลจูนจมวยนังกันัดปะมวยอ้าจองบ้านกันัดปะโยกันัดปะเตอร์กากันตรอได้โยกันตรอได้มุมต่อคณีนะจมวยนังกาโปรโมชั่นจูนจังสมัยบ่งบอกต่อคณีได้กดเตอร์กาจองบ้านย่อยเฮานะจ้าเตอร์กากันตรอโยกันตรอมุมต่อคณีเตอร์กาจมวยนังกันัดปะโยกันัดปะพองได้จ้าสำหรับฟรีนะบ่งบอกต่อคณีจังบัตรเสนียเตอร์กาก็เหมือนบ้านจังมวยกับวันนี้ดำไล่ตรำตายจ้ามารอยหกสับดอลลาร์เต้นี่ก็เชียร์โกดเลยกระเดียงตีดอกประจำปีจ้าเลยจับดามเลยโกดตีดอกประจำใบนะจ้านี่ก็เชียร์โกดเลยกระเดียงตีดอกประจำใบมองมองมิ่งจ้าต่างออกนี่เลยโกดตีดอกประจำใบนี่แต่ไล่มารอยหกสับจ้านี่ตะไลมารอยหกนะจองบ้านคอมเมนต์บ้านจ้าตะไลใต้มารอยหกสับดลาเต้จ้าจังรูรอนล้างสำหรับบงบงเนี่ยมิงหลกอมแต่งออกนี่ได้กดเตอร์กาจองบ้านคอมเมนต์จ้ายกบ้านนะจมวยนังกาโปรโมชั่นกาบังจอดำไลจูนเจียปิเซสสำหรับบงบงมิงแต่งออกนี่จ้านี่ก็เจียโกดเลยเรื่องตีดับประจำใบจ้านี่ก็เจียโกดเลยเรื่องตีดับประจำใบจ้าจมวยนังโกดเลยเรื่องตีดับประจำใบนี่พองได้ขนมดำไลมารอยหกสับจ้ามวยกบันตะไลตรำตายมารอยหกสับดอลาเต้ชมวยนังปอรสโกลรมเล็ดชมวยนังโกมปอกาชัวชมวยนังปอกอมเบาจ้าเตอร์กาขมันชายยกบ้านบ่มนมิงต่อคณีนั่งไงนี่ก็ยังโปรโมชั่นปิเซจ้าชมวยนังโฮลบันตีสไรตราตะกอบบนปิเซปิเซสำหรับบองบองเนี่ยมิงหลกอมแตงออกคณีตายไปดองเนี่ยจังบ้านช่วยดะโกดเลยเรียงดับประจำใบนิสอาดเมย์ดับใบนิสอาดคลังจานี่เลยเรียงตีดำใบนะบ่งบอกต่อคณีจองบ้านดักเลยโกตีดำประจำใบดำไล่มารอยหกสับดลาจูนจ้าคือสระสะอาดปิดเสะจ้าตายไม่โดนจ้าเตอร์กาขมันจ้ายกบ้านจีมวยหนังซักจีมวยหนังปอจีมวยหนังโกมกันตายปิดเสะอจ้าเหมือนแดนจ้าเตอร์กาขมันจ้ายกบ้านนี่ก็เชื่อโกเลยเรียงตีดำใบนะจ้านี่ก็เชื่อโกเลยเรียงตีดำประจำใบจ้าเตอร์กาขมันจ้ายกบ้านจ้าเตอร์กาขมันจ้ายกบ้านจีมวยหนังกาโปรโมชั่นกาประชดตะไลจูนสำหรับบองบองเนี่ยมิงหลกอมจ้าต่างออกนี่ได้กดเตอร์กาจองบ้านคอมเมนต์จ้ายกบ้านนะจ้าชมวยนังโกดเลยเรียงนี่คือจีโกดเลยเรียงตีดอกประจำใบจ้าเลยดอกประจำใบจ้าเลยจมวยนังกับไม้โกมโกนรุกดำไรมีนะเลยโกตีดับปมบุญจ้านี่ปอพระตินใบประกาศชุกนะจ้าจมวยนังโกดเลยเรียงตีดับปมบุญบางมันต่อคนนี้เลยโกดดำบุญจองบ้านคอมเมนต์บ้านเลยโกตีดำบุญเองจ้าจองบ้านคอมเมนต์จ้ายกบ้านนะจมวยนังกาโปรโมชั่นโกดิจการประจอตะไลจูนเชียร์ปิเซสสำหรับบองบองเนี่ยมิงหลกอมจ้าต่างออกคนนี้เลยโกดเตอร์กาจองบ้านคอมเมนต์จ้ายกบ้านนะ
จองบ้านก็เหมือนใจยกบ้านชมวยนังกาโปรโมชั่นก็ดูจิกาประชดตะไลจูนพักได้สำหรับเนี่ยมิงหลอกอมจ้าแต่งออกคณิตได้กอดเตอร์กาจองบ้านก็เหมือนใจยกบ้านน่าชมวยนังใบโกมโกนรุกดำไรเมียจองบ้านก็เหมือนใจยกบ้านจองบ้านดัดเล็กโกติดดาวปมบุญนั่นเองมิงจองบ้านดัดชมวยนังโกดเลยเรียงติดดาวปรามปูนจ้าชมวยนังกบัดโกมโกนรุกดำไรเมียจ้าชมวยนังกบัดโกมโกนรุกดำไรเมียนะจ้าชมวยนังกบัดโกมโกนรุกดำไรเมียจ้าจองบ้านก็เหมือนใจยกบ้านจองบ้านก็เหมือนใจยกบ้านนั่นชมวยนังกาโปรโมชั่นกาประชดตะไลสมัยบงบนมิงออกนี่ดะกอดเรือกาจองบ้านก็เหมือนใจยกบ้านดัดชมวยนังโกดเลยเรียงดาวปมบุญจองบ้านดะเลโกติดาวปมบุญบ่มันออกนี่นะจองบ้านดะเลโกติดาวปรามบุญจ้าชมวยนังกบัดโกมโกนรุกดำไรเมียดำไลมารอยหกศพจ้ามวยบอลนี้ดำไลมารอยหกศพดอลลาร์จูนจ้าสำหรับบงบงเนี่ยมิงดอกอมจ้าแต่งออกนี่ได้กอดเรือกาจองบ้านก็เหมือนใจยกบ้านนะจองบ้านก็เหมือนใจยกบ้านชมวยนังกาโปรโมชั่นก็โดยจะกาประชดตะไลสมัยบงบงมิงออกนี่ได้กอดเรือกาจองบ้านจมวยนังโฮลบันเตียสไรตะกอบบนจมวยนังโกมโบกบัดอรัชนาพิเศษพิเศษในตาไม่ดองคอมเมนต์ชายยกบ้านบนมือออกนี่นะคอมเมนต์ชายยกบ้านชานี่ก็จึงคือยังมีการโปรโมชั่นพิเศษพิเศษสำหรับบนมือออกนี่ในตาไม่ดองนะจองบ้านดะเลยเรื่องดาวปมบุญนะจองบ้านชาดะเลยโกติดาวปมบุญบนมือออกนี่จองบ้านช่วยดะโกติดาวปมบุญจมวยนังบัดโกมรุกดำไรมีมีแต่มาบันนังนี่นะจองบ้านคอมเมนต์ชายยกบ้านเลยโกดาวปมบุญตะไลมาร้อยหกจ้าจองบ้านคอมเมนต์บ้านอะไรยังจับดามจมูกนังโกตีมาเพย์จ้ายังจับดามจมูกนังโกดเลยเรียงตีมาเพย์มองมันต่อคนนี้นะเลยโกตีมาเพย์นี่ตะไลตรมตายมารอยหกเต้จองบ้านคอมเมนต์บ้านเลยโกตีมาเพย์จ้าโกดเลยเรียงตีมาเพย์นี่พองได้ขนองดำไลมารอยหกศพจ้าเลยโกตีมาเพย์นี่ตะไลมารอยหกศพดอลลาร์จูนเจียปิเซสำหรับบองบองเนี่ยมิงหลอกอมเจียตีสไลน์แต่งออกคณีตายมาดองจ้าจองบ้านดะจมวยนังโกดเลยเรื่องตีมาเพยนะจ้าเลยโกดตีมาเพยนี่ได้มีเตยปอสกอล้ารมเลยโกมคือมีจมวยนังปอมีปอใบตองให้จมวยนังปอกระหอมชิมชุกฟองได้จองบ้านขมันจ่ายยกบ้านวงมณฑมิงต่างออกคณีจมวยนังดำไลปิเซสำหรับบองบองเนี่ยมิงหลอกอมแต่งออกคณีได้กอดเตอร์กาจองบ้านดะจมวยนังโกดเลยเรื่องตีมาเพยนะจองบ้านดะจมวยนังโกดเลยเรียงตีมาเพย์ขนองดำไหลจ่าตรมตายมารอยหกศพดอลลาร์ตายปนนกขนองมวยบอลจ่ามวยบอลคือยังมีการประดอชุนจมวยนังกันนัดปะมวยอ้ายบงมต่อคณิตการกันนัดปะโยกกันนัดปะเตอร์กาจมวยนังกันตรอโยกกันตรอจ่าเตอร์กากันตรอโยกกันตรอบงมต่อคณินะจังยังมีการประโมชั่นพิเศษสำหรับบงบงนะมิงต่างออกคณีตายมาดองจังชิวโฮมิกบันจายโยกถั่วกับบ้านโยกกันนัดปากกับบ้านได้นะจ้าจมวยนังกาโปรโมชั่นจูนสมัยบงมันต่างออกคณีจ้านี่เลยเรียงตีมาเพย์จ้าจองบ้านโกดเลยเรียงตีมาเพย์คอมเมนต์บ้านจองบ้านจมวยนังโกดเลยเรียงตีมาเพย์คอมเมนต์จ้าโยกบ้านนักขนองดำไลมารอยหกศพจ้าอย่าแต่ไหลทูบงมันต่างออกคณีแต่ไหลวิคือทูเหม็นแต่นะจ้าเดซ่าไอแต่ไหลดำวิคือหมักบันแต่ไหลดำวิทลายนะจังไงนี่ยังมีการโปรโมชั่นเจียปิเซสำหรับบองบองเนี่ยมีหลอกอมแต่งออกคณิตได้กอดเตอร์กาจองบ้านช่วยดะโกดเลยเรียงตีมาเพย์ตะไลมาร้อยหกศพจ้าชมวยนังไซบินกระไรฮับนายระเลิบระลงจ้าสปอตระมูดตายไม่ดองจองบ้านดะเลยโกดตีมาเพย์ตะไลมาร้อยหกศพจ้าเหลิงจับดามจมวยนังโกดเลยเรียงตีมาเพยมวยจ้าเลยมาเพยมวยจ้าเหลิงจับดามเลยโกมาเพยมวยนะบอมมาต่อคณีจมวยนังโกดมาเพยมวยจ้าเตอร์กาคอมเมนต์แต่ละเลยยกบ้านจมวยนังกาโปรโมชั่นจมวยนังกาประชดตะไลสมัยบอมบอลมิงต่อคณีได้กอดเตอร์กาจองบ้านเลยโกดตีมาเพยนี้คอมเมนต์ใจยกบ้านขนองดำไลมารอยหกศพ
จากขนมดำไล่มาร้อยหกสิบดอลลาร์จูนเจียปิเซ่สำหรับมองมองเนี่ยมีหนุ่มอมแต่งออกคณิตได้กอดเตอร์กาจองบ้านก็เหมือนใจยกบ้านนั่นจองบ้านก็เหมือนหย่อเฮาจองบ้านก็เหมือนหย่อเฮาจีมวยนังกาโปรโมชั่นกาประจอตะไลสมัยมองมองมีแต่ออกคณิตได้กอดเตอร์กาจองบ้านก็เหมือนใจยกบ้านจีมวยนังกาโปรโมชั่นจีมวยนังกาประจอตะไลจูนเจียปิเซ่สำหรับมองมองมีแต่ออกคณิตจองบ้านดักเล็กโกตีมาเพย์นะจองบ้านดักเล็กโกตีมาเพย์บนบนออกนี่จ้าจองบ้านช่วยดักโกตเล็กเรื่องตีมาเพย์นี่คือปิดเซอจ้าเหมือนแต่นะจองบ้านจ้าไอเออเล่มาเพย์มวยจะลองมาเพย์จ้านี่เล่มาเพย์มวยจ้าเล่มาเพย์มวยนะหมดบอลยมีนการปอดจูนช่วยนั่งรับบอฟรีจ้าจองบ้านกระดัดปะโยกระดัดปะเตอร์กากระดัดเตาะโยกระดัดเตาะจ้าจองบ้านอยู่หอยนะจ้าจังเล็กโกตีมาเพย์มวยนี่บ้านแต่ละบงกับดวงจัดจ่ายออกคนชนะเหมือนเต้นนะบ้านเยอะจมูกนังโกติมาเพย์มุ้ยจ้าจุนปอบมองจ้ามีสกปรกออสนางออนะจ้าคือสะอาดเหมือนเต้นจ้าดมไหลตายมาร้อยหกสิบดอลลาร์ตายปั่นเนาะจ้าขนมมุ้ยบั่นจ้าอะไรนี่จับดามจีมุ้ยนังโกตเลยเรียกมาเพย์ปีจ้าจังบ้านจมกำมันจ้ายกบ้านจมูกนังกาประจอตะไลจูนี่ก็เชียร์โกตเลยเรียกมาเพย์ปีจ้าจับดามจมวยนังโกดเลยเรียกมาเพย์ปีนะจังรูรอนล้างสำหรับมองบองน่ะมิงต่างออกคณิตได้กอดเตอร์กาจังบ้านคอมเมนต์บ้านชีมวยนังกาโปรโมชั่นกาบัญชาดำไลจูนพองได้สำหรับมองบองน่ะมิงต่างออกคณิตนี่ก็เชียร์โกดเลยเรียกมาเพย์ปีนะจ้าเตยสไปรมเล็กโกมปอบกาชุกจ้าจมวยนังเตยปอสไปรมเล็กจมวยนังโกมปอบกาชุกนะจองบ้านคอมเมนต์จ่ายยกบ้านดำไหลตายมาร้อยหกสิบดอลลาร์ตายปนเนาะจองบ่งบ่งน่ะมีนักลงวิวต่างออกคณิตจ่าเตอร์กาคอมเมนต์ย่อหายนะจ่าเตอร์กาคอมเมนต์ย่อหายชิมวยนังกาโปรโมชั่นกาประจอตะไลจูนจีปิเซ่สำหรับบ่งบ่งน่ะมีลูกอมต่างออกคณิตได้กอดเตอร์กาจองบ้านคอมเมนต์จ่ายยกบ้านนะขนมดำไหลมาร้อยหกสิบดอลลาร์นี่ก็เชื่อโกดเลยเรียกมาเพย์ปีจองบ้านดะเลยโกตีมาเพย์ปีบ่งบ่งน่ะมีจ่าต่างออกคณิตนะจองบ้านดะโกดชมวยนังโกดเลยเรียงตีมาเพย์ปีจูนเจียปิเซ่สำหรับมองมองเนี่ยมิงหลกอมแต่งออกคณีตายไม่ดองจ้าจองบ้านก็เหมือนจ้ายกบ้านจ้าชมวยนังโกดเลยเรียงตีมาเพย์ปีนี่คือมีนชมวยนังไตปอสไฟรมเล็กชมวยนังโกมคือมีนชมวยนังปอบกาชุกจ้าจูนเจียปิเซ่สำหรับมองมองเนี่ยมิงแต่งออกคณีสำหรับตะไลมารอยหกสับเนี่ยมารอยหกสับดอลลาร์ตายไม่ดองเนี่ยมิงจ้าแต่งออกคณีจองบ้านตุ่มแหล่ได้ยกบ้านจ้ามวยบอลยังเนี่ยมีนการปอดจูนชมวยนังกันนัดแปะจ้ามวยอาจองบ้านกันนัดปะโยกันนัดปะเตอร์กากันเตาะโยกันเตาะจ้าจมวยนังกาโปรโมชั่นกาประจอตะไลจูนพองไตจ้านี่ก็เชียร์โกดเลยเรียงตีมาเพย์ปีจ้าสัตว์นะจ้าเตอร์กากันเตาะโยกันเตาะมุมต่อคลีนี่เลยมาเพย์ปีจ้าเลยจับดามจมวยนังโกดเลยเรียงมาเพย์ใบตักบิดจ้าเลยจับดามจมวยนังโกดตีมาเพย์ใบตักบิดนะจ้าตักใบนี้ตะไลมาร้อยหกสิบดอลลาร์จูนจมูกนังโกตีมาเพย์เบย์สอาดเหม็นแทนมีแต่หมักบันบังเต้จองบ้านก็เหม็นใจยกบ้านมีต่อคณีตักใบเล็กมาเพย์เบย์ตะไลมาร้อยหกสิบจ้าขนมดำไลตะไลตรำตายมาร้อยหกสิบดอลลาร์ตายปนนกขนมมุ้ยบันจมูกนังดำไลปิดเซสแมบบงบนต่อคณีได้กอดเตอร์กาจองบ้านดักเล็กโกตีมาเพย์เบย์สำหรับปอตักใบจมูกนังใบกลมกาจมไฟมีนะสาเหมือนแตนตักใบยื่นออกเบียนนี่มีแต่หมักบ้านนังกดบงมือต่อคณีจ้าจองบ้านดะเลโกตีมาเพย์ใบตะไลมาร้อยหกสิบดอลลาร์มวยบ้านยื่นในเมียนการดอลจูนจมวยนังกระนัดปะจามมวยอาจ้าจูนเจียปิเซตเตอร์กากระนัดปะโยกระนัดปะจ้าเตอร์กากันเตาะโยกันเตาะบงมือต่อคณีจ้าจองบ้านขบันจ้ายกบ้านเลขมาเพย์ใบนะจ้าเลขมาเพย์ใบจ้าบงกับโปรดลงจัดจ้าโยจมวยนังโกตีมาเพย์ใบสระสะอาดเหม็นแตนมองจ้าจังบงบงมีนักน้องมาอยู่เถอะกาเลขโกตีประมาณโยเลขโกตนึงนะจ้าโยมีนจ้าโยมีแต่หมักบ้อนหมักบ้อนเตะจ้าจังบงจ้ายกปะด้วยก็โยกันเตาะจ้าจ้ายกปะด้วยก็โยกันเตาะจ้าจังปิดเซคลาเหม็นแตนนะจังสมัยบงต่อคณียกกระถอกกับบ้านได้จ้าโยกกระถอกมาดองจ้าเดี๋ยวจ้ากระดัดปะโยกบขวานในจานจังสมัยบ่งมาต่อคณีเตอร์กาเลยประมาณเดียวเลยหนึ่งเนี่ยจานจังเลยแบบเผยใบนี้บานแต่เลยบ่งกับโพดวงจัดจ่าหมวยบ้นดำไล่เตรมตายมาร้อยหกเตจ่าจ่าเลยจับดามเลยแบบเผยบุญจ่าเลยจับดามเลยแบบเผยบุญบ่งมันมีต่อคณีชมวยนังโกดแบบเผยบุญสะอาดเตเลยเนี่ยเลยแบบเผยบุญนี่ปิดเซตเตเลยเนี่ยจ่าหมักบ้นตะไลมาร้อยหกจ้ามวยบันตะไลมาร้อยหกสิบดอลลาร์ตายปนนอกบ่งบ่งมิงต่างออกคณีได้กอดเตอร์กาจองบ้านดะมาเพย์บุญนะ
จาเลยมาพายบนนี่ตะไลมารอยหกสับจาเลยมาพายบนนี่ตะไลมารอยหกสับดอลลาร์ชูนเชียปิเซ่สำหรับบองบองนะมิงจังออกคะแนนตามมาดองจังบ้านด่าเลยโกตีมาพายบนนะจาเทคออกกันต่อเยอะกันเยอะกันต่อตั้งออกเยอะกันต่อจ้าจ้องบ้านก็เหมือนจ้ายกบ้านจ้าดังแต่กระตรอยจ้าได้ทราบกันนั้นปะเชิญนี่จ้าแล้วบ่งบ่งนะมิงต่อคนนี้นะจ้าไอ้ยี่จ้าเถื่อการกระตรอยกระตรอยเถื่อการกันนั้นปะโยกันนั้นปะนะจ้าแล้วบ่งบ่งนะมิงต่อคนนี้ยังจับดาวชมวยนังโกดเลขเรียงมาเพย์บุญจ้าเลขมาเพย์บุญจ้าเลขมาเพย์บุญนับองค์ต่อคนนี้จ้องบ้านดะเลขมาเพย์บุญตะไลมารอยหกสับจ้าเลขมารอยมาเลขมาเพย์บุญตะไลมารอยหกสับดอลลาร์จูนจ้าจ้องบ้านก็เหมือนจ้ายกบ้านชมวยนังซัดจมูกหนังปอจมูกหนังโกมกันตายปิดเซอจ้าเหมือนเต้นมองมองมันมินจ้าแต่ออกนี่จองบ้านก็เหมือนจ้ายกบ้านนะเลยเรื่องมาเผยบุญจ้าเผยบุญสะอาดเหมือนเต้นเผยบุญนะจ้ามวยบอลมุมต่อออกนี่จ้าจูนจมูกหนังกระนัดปะมาเอานะเตรกากระนัดปะโยกระนัดปะเตรกากระตรอยโยกระตรอมุมต่อออกนี่จ้าเลยมาเผยบุญจ้าจมูกกาโปรโมชั่นก็ดูจะกาประจอตะไลสมัยมองมองมินต่อออกนี่ได้กอดเตรกาจองบ้านดักโกดเลยเรียงตีมาเผยบุญนะจองบ้านดักโกดมาเผยบุญนั่งสะอาดแมนจ้าเลยมาเผยบุญนั่งคือเตยปอสไปใบสมบองมงคลจ้าคือสระสะอาดปิดเซตายไปดองนะจังสมัยบองมาต่อคณีจองบ้านดักโกดเลยเรียงตีมาเผยบุญตะไลมารอยหกศพพี่นะพี่นะเนี่ยเย่ฮัลโหลน้อยน้อยจุลายจุลายยี่ฮัลโหลHello. Ủa mấy cái chó là dưới cái chó là Chè mấy Thì nào like mấy Nào like Chô like Chô like Sao vậy chứ Nhớ nhớ Cha lấy anh chập đam lấy cô ti mà phê pram á Bông mà tỏ cái này lấy mà phê pramจ้าเทคมาเผยบูนจ้าบ้านตะเลบงกำปอดดวงจันนั่นเลยมาเผยบูนตะไลมารอยหกจ้าเอาคนจันบงจ้าจุนปอบงมินสกปรกอสำนักอบงนะจ้าเลยมาเผยบูนจ้าตะกตัวจ้ามวยบันตะไลตรมตายมารอยหกสับดอลลาร์ตายปั่นนกขนมมวยบันจ้าเลยยังจับดามจมวยนังโกตีมาเผยปรามโอซาร์สอัดนะจ้าตะไลตามารอยหกเอบงมดออกนี่จ้าจ้าดำไลมารอยหกสับดอลลาร์นี่ก็เชื่อโกดเลยเรื่องตีมาเผยบุญนะจ้าไอเลโกมาเผยปรามจ้านี่ก็เชื่อโกดเลยเรื่องตีมาเผยปรามแต่ไลตรมตายมารอยหกสับดอลลาร์ตายปนนกขนมมวยบันจ้ามวยบันคือยังมีการประดอจูนเชี่ยกันตรอหรือกอเชี่ยกันัดปะเตรกากันัดปะโยกันัดปะเตรกากันตรอโยกันตรอมุมต่อเคลียจ้าจีมวยแกประโมชั่นแกประจอแต่ไลจูนเชี่ยไปเซ่สำหรับมองมองเนี่ยมิงหลอกอมเชี่ยตีสลายต่างออกเคลียตามดองนี่เลโกมาเผยปรามพี่น่ะพี่น่ะเย้ๆช่วยติงออนมากบันวันนี้เย้ๆช่วยติงออนมากบันวันนี้เสร็จมั้งมันโอเคจ้ะดูซ้ำจ้าเลยจับประดามจมูกนังโกดเลยเรียงตีมาเผยปรามจ้าจับประดามจมูกนังโกดตีมาเผยปรามจ้าโกดเลยเรียงตีมาภัยปรามนี่ตะไลมารอยหกศพจ้าเลยโกดมาภัยปรามนี่ตะไลตามมารอยหกศพดลาเต้บ่มอนมินต่อคณีเตรกากระนัดปะโยกระนัดปะเตรกากันตรอโยกันตรอบ่มอนต่อคณีกอดโยกระตรอใจมึงอย่าปอดเซ็งจ้าจังบ่มอนต่อคณีได้กอดเตรกาจังบ้านโยหายนะจ้าเตรกากันตรอโยกันตรอจ้าเตรกากระนัดปะโยกระนัดปะจ้าสำหรับฟรีบรรใต้โฮมักบันตะไลตามมารอยหกศพดลาเต้สมัยกาโปรโมชั่นยุบหนึ่งมารอยหกสับดอลลาร์บ่งมันต่อคณีมักบันตะไลมารอยหกสับดอลลาร์นะมวยบันตะไลมารอยหกสับดอลลาร์นี่ก็จะถอดบ่งมันต่อคณีนะจ้าเถื่อการกันตรอโยกันตรอเถื่อการกันนัดปะโยกันนัดปะบ่งมันต่อคณีสะอาดเหมือนกันจ้านี่เลขมาเผยปรามจ้าเลขมาเผยปรามจ้าเลขมาเผยปรามบ่งมันต่อคณีเลขมาเผยปรามจ้าจ้องบ้านก็มันเยอะให้จมูกนางโกตีมาเผยปรามจ้าเลยยังจับดามชมวยนังโกดเลยเรียงตีมาเผยประมวยบ่งมันต่อคณีเลยมาเผยประมวยนะจ้าเลยยังจับดามเลยโกดตีมาเผยประมวยจ้าเลยมาเผยประมวยก็มารอยหกได้นะ
จ้าชมวยนังใบกลมกาชันตะบงเป็ดชมวยนังโกดเลยเรียงตีมาเพย์ประมวยจ้าจองบ้านเลยมาเพย์ประมวยจ้าโยเลยมาเพย์ประมวยบงบนต่อคนนี้ชิมวยนังกาโปรโมชั่นชิมวยนังกาบัญชอดดำไลจูนเชียร์ปิเซ่สำหรับบงบงน้ำมิงเตียงออกคนนี้ตามดงจองบ้านคอมเมนต์ชายโยบ้านนะชมวยนังกาโปรโมชั่นกาบัญชอดดำไลจูนเชียร์ปิเซ่สำหรับบงบงเนี่ยมิงหลอกอมชาต่างออกคนนี้ได้กดเตอร์กาจองบ้านก็เหมือนชายกบ้านนั่นนี่ก็เจียโกดเลยเรียงตีมาเพย์บูนมาเพย์ปรามมาเพย์ประมวยนะชาจองบ้านโกดเลยเรียงมาเพย์ประมวยชมวยน้ำเตยปอกระห้องชิมชุกรมเล็กชมวยน้ำโกมปอกระห้องมาชมวยน้ำปอตักเมียชาจองบ้านดักโกดเลยเรียงตีมาเพย์ประมวยชมวยน้ำใบโกมกาจันตะบงปิดชาจองบ้านก็เหมือนชายกบ้านน้ำมิงต่อคนนี้นะมวยบอลเยี่ยมเมียนการปอจูนชมวยน้ำกันนัดปะฟรีมาไอ้จองบ้านกันนัดปะโยกันนัดปะเตอร์กางยกจมวยนังกันตรอกยกกันตรอกนะสำหรับกาฟรีจมวยนังกระโดบมันออกนี่สำหรับโจทำจันจ้าจองบ้านดะเลโกตีมาเพย์ประมวยจ้าจองบ้านดะจมวยนังโกดเลยเรียงตีมาเพย์ประมวยมันมันมิงจ้าต่างออกนี่นะจองบ้านดะโกดเลยเรียงตีมาเพย์ประมวยจ้าคือปิเซคลาเมนเตนจมวยนังไซฮอลวิงกระฮับนายจ้าระเลิบระลงจ้าสปอตระมูดตายไม่ดองจ้าเตอร์กาดักโกดเลยเรียงตีมาเพย์ประมวยบ่มบนมิงต่อคนนี้นะชมวยนังโกดตีมาเพย์ประมวยจ้าชิมวยนังกาโปรโมชั่นชิมวยนังกาบัญชอดำไลการตายปีเซสสำหรับบองบองเนี่ยมิงหลอกอมแต่ออกคนนี้ได้กอดเตอร์กาจางบานกับบัญชายกบานนะชิมวยนังโกดตีมาเพย์ประมวยแต่ไลมาร้อยหกสิบจ้าเลยจ้าประดามชมวยนังโกตีมาเพย์ปัลนะบมมาออกคนนี้เลยมาเพย์ปัลจ้าสะอาดเป็นเต็นจ้าเลยเรียงตีมาเพย์ปรำปีนี้พองได้ขนองดำไหลจ้าตรมตายจ้ามารอยหกสับดอลลาร์เต้บมมาออกคนนี้นะจ้านาซอลมาบนนี้ตะไหลตายมารอยหกสับดอลลาร์เต้จองบ้านก็เหมือนจ้ายกบ้านเชี่ยมวยนังโกดเลยเรียงตีมาเพย์ปรำปีจองบ้านโกดเลยเรียงมาเพย์ปรำปีก็เหมือนจ้ายกบ้านนะจองบ้านเล็กโกตีมาเพย์ประมปีคอมเมนต์บ้านจานี่ก็จะการโปรโมชั่นชมวยนังกาประชาตะไลการตายปิดแซะสำหรับบงบงเนี่ยมีหลอกอมชาต่างออกคณิตได้กอดเตอร์กาจองบ้านคอมเมนต์ชายกบ้านนะจองบ้านคอมเมนต์ชายกบ้านชมวยนังกาประชาตะไลก็จะการโปรโมชั่นจูนชาสำหรับบงบงเนี่ยมีชาหลอกอมชาต่างออกคณิตได้กอดเตอร์กาจองบ้านคอมเมนต์ชายกบ้านชมวยนังกาประชดตะไลจูนพอกได้จ้านี่ก็เจียโกดเลยเรียงจ้าเลยเรียงเลยเรียงจ้าตีมาเพย์ปรำปีจ้าชมวยนังโกดเลยเรียงตีมาเพย์ปรำปีขนองดำไลมารอยหกสับดาลาจูนชมวยนังใบโกมจ้าบงปิดบงมาต่อคนนี้นะจ้าชมวยนังโกดตีมาเพย์ปอลนี้ดำไลตายมารอยหกสับดาลาเต้เตอร์กาคอมเมนต์ชายกบ้านเชียร์มวยนังกาโปรโมชั่นกาบัญชอดำไลจ้าจูนพอกได้สำหรับพิโยกันอยู่ต่างคนนี้ได้กอดเตอร์กาจองบ้านดะเล็กโกตีมาเพย์ประมปีตะไลมาร้อยหกสับจ้าเลยนี่ยังจับดามชมวยนังโกตเลยเรียงตีมาเพย์ประมบุญว่ามันมีต่อคณีจับดามชมวยนังโกตีมาเพย์บุญนะจ้าเลยจับดามเลยกดเลยกดมาเพย์ไปกลมรุกดำไรนะจ้านี่ก็เชียร์กดเลยเรียงตีมาเพย์ปรำใบมันมิงจ้าต่างอักเนียจ้าชมวยนังกดเลยเรียงตีมาเพย์ปรำใบจ้ากันตายปิดเซจ้าตายไม่ดองอันนี้สะอาดคลังจ้านี่เลยมาเพย์ปรำใบแต่ไรมาร้อยหกสับจ้ามวยกบันเยี่ยมนังมีนกาปอจูนชมวยนังกระนัดปะมวยอ้ายเตอร์กากระนัดปะเอวกระนัดปะจ้าเตอร์กากันตรอเอวกันตรอมันต่างอักเนียนะจ้าสำหรับระบบฟรีนะสำหรับบนโจชนำจันบงมาต่อคณีสะอาดเป็นแตนจ้าเถอการกระถั่วยกกระถั่วบงมาต่อคณีจ้าจิมวยนังกาโปรโมชั่นกาประจอตะไลจูน่าดิเลโกตีมาเพย์บ่อยจ้าจิมวยนังขมายโกมโกนรุกดำไรนี้เลโกตีมาเพย์ปรำบ่อยจ้าเตอร์กายบงมาต่อคณีได้กอดเตอร์กายอย่าหายนะโอ้ก็มีพิญโยยบงมาต่อคณีจ้าจ้าเลยมาเพย์ปรำบ่อยจ้านังสะอาดเหม็นแต่นะจ้าเลยจับดามชมวยนังโกดมาเพย์ปั๊มบุญนะจ้าจับดามชมวยนังโกดตีมาเพย์ปรำบุญ
จ้าบงกัมปอดดวงจัดเลยมาเพลงใบนั่นคือพี่นิวกันจอยโยบัดเฮาจ้าจ้าคือพี่นิวกันจอยโยบัดไอ้จ้าเลยนี่คือจับดามจมูกนังโกนมาเพลงบําบูนปอตะโขยจ้าจองบ้านจ้าอาคอมเมนต์จ้าโยบานักขนมดอมไลมารอยหกศพจ้าขนมดอมไลตรมตายมารอยหกศพดอลลาร์ตายปนนกขนมหมวยบันจ้าจองบ้านก็มันจ้ายกบ้านชิมวยนังกาโปรโมชั่นกาประชดตะไลจูงของได้สำหรับบงบงนะมีนกอมต่างออกนี่ได้กอดเตอร์กาจองบ้านชิมวยนังเตยปอตะกร้อยได้เมียนดมเลยชิมวยนังโกมปอบกาชุกนี่ก็มันจ้ายกบ้านขนมดมไลจ้ากันตายปิเซสสำหรับบงบงนะมีนต่างออกนี่จ้าตรมตายมารอยหกศพดอลลาร์เต้จองบ้านก็มันบ้านเล็กมาเพย์ปมบุญตะไลมารอยหกศพจานี่เลยเรียงตีมาเพย์ประมูลตะไลตายมารอยหกศพดลาตายปนนอจ้าเลยมาเพย์ประมูลในบ้านทะเลบงกัมปอดดวงจันทร์นั่นเลยมาเพย์ประมูลตะไลตรำตายมารอยหกศพดลาตายปนนอตะไลทูเหมือนเต้นจ้าเอาคนชนะบงจุนปอบงมีศพเพียบอสำนักเราเอามึงเนี้ยจ้ามวยกบันยมีนกาปอดจูนจมวยนังกันนัดปะกับบ้านจ้าดึกกอกกระตรอกกับบ้านอะไรแต่บงคนเดียวก็ท้อจ้าเลยจับดามเลยโกตีสามศพจ้าเลยนี่ยังจับดามชมวยนังโกตีสามศพนักบ่งบ่งนำมินต่อขณีชมวยนังโกตีสามศพสะอาดเหม็นเต็นจองบ้านก็มันชายยกบ้านเลยจับดามเลยโกตีสามศพเนี่ยโกตสามศพจ้าจังบ่งมันต่อขณีตรกาโกตสามศพขนองดำไหลตรมตายมารอยหกศพดลายเฮายังมีนการปอดจูนชมวยนังกันัดปะมวยอายเตลกาขนาดปะโยกขนาดปะเตลกาขนตรอได้จ้าโยกขนตรอมุมตอกนี้น่าสะอาดเหม็นแตนมองจ้าจังสมัยมุมตอกนี้ขนมกาฟรีจมวยนังกระโดสำหรับบอลโจชนะจันทร์เปย์กลางมุมนี้จ้ายังนำมีนกาฟรีเชียกระโดขนาดปะให้นังเชียกระโดจมวยนังขนตรอจ้าคือสะอาดเหม็นแตนมองโอ้ยสะอาดกลางจังสมัยมุมตอกนี้ได้กดจ้าเตลกาจมวยนังโฮลปิเซปิเซรูรอนโยหายนะจมวยนังโกดเลยเรียงตีสามศพจ้านี่ก็เจียโกดเลยเรียงตีสามศพนั่นน่ะซ้อนมวยบันนี่ดำไหลตรำใต้จ้ามารอยหกศพดลาตายปนน้อยชิมวยนังโกดเลยเรียงตีสามศพจ้าเมียนกลางอีทเวอร์ตีไรบุ้งมันออกนี่จ้าสบายจัดครั้งจ้าจังอะไรนี่บุ้งมันออกนี่เด็กกอดเตอร์กาจองบ้านก็เหมือนบ้านชิมวยนังโกดตีสามศพนะจังบุ้งมันออกนี่เด็กกอดเตอร์กาจองบ้านเลยโกดสามศพนี่ไอ้ก็เหมือนบ้านจ้ามวยบันตะไลตายมารอยหกศพดลาตายปนน้อยจ้าแล้วนี่ป้าอ้นสมซาเลยเรียงมันติ๊กนะจ้าอย่าแต่คือสะอาดคลังบ่มันออกนี่จ้ากันตรอนะยังมีนนี่บ่มันออกนี่นะจ้าเต็งมันเนี่ยมักบ้นคือยังมีนการพอดจูนจมวยนังกัดโดจ้าสำหรับจ้ากันตรอจ้าจมวยนังกันตรอทเวจ้าเจนปีจ้าสลักธนาวตายมาดองจ้าจ้าน้องทางไงนะบ่มันออกนี่จ้ามุ้ยดอกแรงไหมดอกมีนอักมีนคล้ำมีมาเพย์กว่านึงจ้าจังสมัยบ่มบ่นต่อขณีได้กอดจ้าบานเชียวยกจมวยนึงโฮลมวยบ้นจ้าเตลกากระนัดปะโยกกระนัดปะจ้าเตลกาจมวยนึงกันตรอโยกกันตรอบ่มบ่นต่อขณีนะเตลกากันตรอกันตรอนะจ้านั่งสลักเท่านั้นสปอตนั่นจ้าระบบทั่วโดยได้บ่มบ่นต่อขณีจ้าคือกอดสบายจัดคลังจ้าปนังคือกอดมีนจ้าบานการงี้เพื่อจะเชียบบรรทออบรรทออบแทนเตี้ยจ้าบัสนิยงจ้าเอาดังถัดช่วยตามนาที่มีนแต่ช่วยแบบหนึ่งจ้ามีนแต่ติงเมาส์จ้ายกจ้าใจจูนแต่ดอกมุมตอกนี่ขนมกาจิวโฮมวิกบอนกูฟรีจ้าจมวยนั่งกันตรอกในตาไม่ดองจ้าสะอาดคลาเหม็นแทนนะจังกูกดสบายจัดจ้าแต่สายจ้าบัสนิยงอดมีนจ้าเนี่ยช่วยติงเทจ้าจังกูก่อมีนการงี้เพื่อจ้าจังบงบงต่อขณีได้กอดจ้าบานเชียวโยจมวยนังกันนันปะคือปอนมีนกาปอดจูนจมวยนังกันตรอจ้าจมวยนังกันตรอนังจ้ามวยตายไม่ดองเนี่ยจังบ้านก็เหมือนบานเตอร์กากันนันปะโยกันนันปะเติร์ดไอ้จ้าเตอร์กากันนันปะโยกันนันปะจ้าเตอร์กากันตรอโยกันตรอบงต่อขณีจ้านี่เลยกดสามศพจ้าแล้วสมซาเลยเรียงมวยกบันตะไลมารอยหกศพมากบันตะไลมารอยหกศพดลาจูนเชียวปิดเสตายไม่ดองจ้าจ้าแล้วนี่ยังจับดามเลขมาเพย์ปอลนะบ่มันออกคณีโกดเลขเรียงตีมาเพย์ปรามปีจ้าเลขเรียงตีมาเพย์ปรามปีบ่มันมิงจ้าต่างออกคณีได้กดเตอร์การจองบ้านจ้าช่วยดักโกดเลขเรียงตีมาเพย์ปรามปีจองบ้านคอมเมนต์จ้ายกบ้าน
กดเลขเรียงตีมาภัยปรามปีขนองดำไหลชาตรมตายจามรอยฮอกซับดอลลาร์ตายปนนอปมนต์ออกเนี่ยขนองมักบันน่าตะไลมารอยฮอกเลขโกดตีมาภัยอิมพัลจองบ้านคอมเมนต์บ้านชาฮอยนี่ก็เชียร์โกดเลขเรียงตีมาภัยประมวยตะไลมารอยฮอกซับชานี่ก็เชียร์โกดเลขเรียงตีมาภัยประมวยตะไลมารอยฮอกซับดอลลาร์จูนจองบ้านคอมเมนต์ชายยกบ้านมอมต์ออกเนี่ยเชียร์มวยกาโปรโมชั่นกาประจอตะไลจูนชาเลขมาภัยประมวยตะไลมารอยฮอกชานี่ก็เชียร์โกดเลขเรียงตีมาภัยปรามโกดลำไหลใต้มารอยฮอกซับดอลลาร์ได้จองบ้านคอมเมนต์ชายยกบ้านมอมต์มิงเชียร์ตีสไลน์ต่างออกเนี่ยตอนยังมีกาโปรโมชั่นก็ดูจากการประจอตะไลจูนเชียร์ปีเซสสำหรับบองบองเนี่ยมิงหลอกอมต่างออกเนี่ยได้กอดเตอร์กาจองบ้านคอมเมนต์ชายยกบ้านนะจองบ้านคอมเมนต์ชายยกบ้านเชียร์มวยนังกาโปรโมชั่นก็ดูจากการประจอตะไลสมัยบองบองต่างออกเนี่ยได้กอดเตอร์กาจองบ้านคอมเมนต์ชายยกบ้านเชียร์มวยนังโกดเลขเรียงตีมาภัยปรามจ้าตะไลมารอยฮอกเลยมาภัยพยายามตะไลมารอยฮอกจ้าฮานี่ก็เชียร์โกดเลขเรียงตีมาภัยปีตะไลมารอยฮอกสับจ้าเลขมาภัยปีนี่ดำไลมารอยฮอกสับดอลลาร์เลขมาภัยปีจ้าฮานี่ก็เชียร์โกดเลขเรียงตีมาภัยกดตะไลมารอยฮอกสับดอลลาร์จูนจ้าเตอร์กาคอมเมนต์มาหน้าเลขมาภัยกดตะไลมารอยฮอกสับจ้านี่ก็เชียร์โกดเลขเรียงตีดับปมบุญตะไลมารอยหกสับจ้าจองบ้านด่าเลขโกดตีดับปมบุญตะไลมารอยหกสับดอลลาร์จูนมามันออกนี่นะเลขดับปมบุญตะไลมารอยหกนี่เลขดับปมบ่อยโกดตะไลมารอยหกได้จองบ้านคอมเมนต์ตะแหล่เลยยกบ้านชิมวยกาโปรโมชั่นกาประจอตะไลจูนจ้านี่ก็เชียร์โกดเลขเรียงตีปมวยนะเลขโกดตีปมวยตะไลมารอยหกมีมามันออกนี่จองบ้านคอมเมนต์ตะแหล่เลยยกบ้านจ้าเนื้อตะไลตามารอยหกสับดอลลาร์เต้มามันออกนี่จานี่เลขเรียงตีดับประรำปีนะตะไลมารอยหกสับเลขเรียงดับประรำปีตะไลมารอยหกสับดอลลาร์มันออกนี่จ้าจองบ้านคอมเมนต์บ้านนะเลขเรียงตีดับประรำปีอันนี้ก็เชื่อเลขโกตีดับประมวยจ้าจานี่เลขเรียงตีดับประมวยนะตะไลมารอยหกสับจ้าเลขดับประมวยนี่ตะไลมารอยหกสับดอลลาร์จูนมันออกนี่จ้าจองบ้านคอมเมนต์บ้านอุ่นมาสันจีมีนพิมพ์ชาติงมาสปอตเลยประกาศเลยนะประกาศบัตเต็งขนมลายยังแซ่กันชาในบอมบ์ต่อคืนนี้เลขดับปรามนะเลขดับปรามตะไลมารอยหกสับดลาจังบอมบ์ต่อคืนนี้เตอร์กาแซ่ยกไอ้ชายแซ่ยกขนมลายอ่ะชาจะชาโจไปยกมาสปอตคือขโมยบานลุจูนั่นนะบอมบ์ต่อคืนนี้บาร์เซนจะเตอร์กามาสปอตไอ้ชาช่วยทุกกาแซ่ขนมลายชาบาร์เซนจะขนมลายคือมีเนี่ยช่วยยกคือขโมยหนังลุจูนชาบาร์เซนมีเนี่ยแซ่ได้คือขโมยลุจูนั่นนะจังบอมบ์ต่อคนี้กดบานชาโจไปเตอร์กามาสปอตไอ้จ้าก็ขโมยสมจมเรียกก็ขโมยบานลุจูนี่จ้าเดซาไอ้คือมาสปอตคือจ้าบอมบ์ต่อคนี้ขาดแดนจ้าจังเตอร์กาคอมเมนต์ยอให้นี่เลยดับบนมาสปอตตะไลอ้ามาบันตะไลมารอยหกจ้าเตอร์กาคอมเมนต์ยอบานนะจ้าจังรูรอนล้างสมัยบอมบ์ต่อคนี้จ้าให้นี่เลยเรื่องดับใบตะไลมารอยหกจ้านี่ก็เชียร์โกดเลยเรื่องตีดับใบบอมบ์หนึ่งจ้าต่างออกนี่ได้กดเตอร์กาจังบานคอมเมนต์จ้ายอบานนะจองบ้านคอมเมนต์ชายยกบ้านเชียร์มวยหนึ่งกาโปรโมชั่นกาบัญชาดำไลการตายปีเซสสำหรับบงบงนมิงต่างออกนี่ได้กดเตอร์กาจองบ้านโกดดับใบตะไลมารอยหกสับชาฮานี่ก็เชียร์โกดเลยเรียงตีดับมวยตะไลมารอยหกนะชาเลยดับมวยตะไลมารอยหกสับชาฮานี่ก็เชียร์โกดเลยเรียงตีดับตะไลมารอยหกสับชาโกตีดอฟตะไลมารอยหกสับดอลลาร์พองได้จองบ้านคอมเมนต์ชายยกบ้านเชียร์มวยหนึ่งกาโปรโมชั่นก็โดยจะกาประชดตะไลจูนสำหรับบองบองนะมิงจังออกเนียตามดองจ้าจองบ้านดะเลโกตีปมไปตะไลมารอยหกสับจ้าจองบ้านดะเลโกตีปมไปตะไลมารอยหกอันนี้เลโกตีบนตะไลมารอยหกสับจ้าจองบ้านคอมเมนต์ชายยกบ้านนะจองบ้านคอมเมนต์ชายยกบ้านเชียร์มวยหนึ่งกาโปรโมชั่นก็โดยจะกาประชดตะไลจูนจ้าอันนี้ก็เชียร์เลโกตีใบตะไลมารอยหกสับชาเลยเรียงตีใบตะไลมารอยหกสับดอลลาร์จูนให้นี่ก็เชื่อโกดเลยเรียงตีปีตะไลมารอยหกสับชาจองบ้านคอมเมนต์ชายกบ้านมุดออกนี่น่าจะเหมือนการประจอตะไลจูนจองคือปิดเซมเมนเทนสมัยมุดออกนี่จองบ้านคอมเมนต์บ้านนะชาบงสิงลุงชาบงโยจะเหมือนโกดตีดับบนบนมุดนะเอาคนชนะบงชานี่ก็เชื่อเลยโกดตีมวยตะไลมารอยหกชาบงใส่โยกันเตาะดีก็โยกันนัดปะบงชาเลยดับบนบนจ
จานี่เลขเรียงดับปมบุญมงนะจานจังโกมรุกดำไรนี่บ้านตะเลบงบงใส่ห้อยตะไหลกำไทยมาโดยฮอกเต้จังบงเตอร์การกนัดปะยงบงโยกนัดปะเตอร์การโยกตระบงโยกตระบงเนี้ยจานมวยบันตะไหลมาโดยฮอกสับดอลลาร์ไทยปั่นหนอจานสะอาดเหม็นแทนบงออกคนชนะบงจุนปอบงมีสกปรกอ้อสนานออกบงใส่นะออกคนเหม็นแทนจานเลยนี่อ้นจับดามจมูกนังปอมปะตอติดชาจมวยน้ำปอบันตอเตี้ยจูนแต่ดอกบองบองเนี่ยมิงชาหลกอมแต่ออกคณีตามไปลองเด้ยกปะออนนะใส่ยกปะจ้าเลยนิ่งจับดามเลยโกดซามมวยบ่มันออกนี่เอาคนชนะบ้องจ้าเลยยังจับดามมาต่อติดเนี่ยจ้าเลยโกดซามสับมวยมวยบอลตะไลมาร้อยหกสับจ้านี่ก็เชื่อโกดเลยเรียงตีซามสับมวยจังสมัยบ่มบ่มเนี่ยมีหลอกอมจ้าแต่งออกนี่ได้กอดเตอร์กาจ้องบ้านคอมเมนต์จ้ายกบ้านน่าชิวมวยนังกาโปรโมชั่นกดดิจิการประจอตะไลจ้าพองได้สำหรับบ่มบ่มเนี่ยมีจ้าหลอกอมแต่งออกนี่ได้กอดเตอร์กาจ้องบ้านคอมเมนต์ชายยกบ้านนะจ้าจองบ้านคอมเมนต์ชายยกบ้านมงมนต์ต่อคณีจิมวยนังกาโปรโมชั่นก็โดยจักรประชดตะไลการตายปีเซสำหรับมงมงเนี่ยมิงจ้าหลกอมแต่ออกคณีตายไปดองในกอดเตอร์กาจองบ้านคอมเมนต์ชายยกบ้านนะจ้าเตอร์กาคอมเมนต์ชายยกบ้านมงมนต์ต่อคณีจ้าจิมวยนังกาโปรโมชั่นการประชดตะไลสมัยมงมนต์ต่อคณีในกอดเตอร์กาจองบ้านคอมเมนต์บ้านตะไลมารอยหกสิบเอ็ดกอดติดสามมวยจ้าโกดเลยเรียงตีสามสับมวยจ้านี่ก็เชื่อโกดเลยเรียงตีสามสับมวยบ่มโนมิงจ้าแต่งออกนี่นะจมวยนังโกดตีสามมวยจ้าจมวยนังกระไม้โกมจ้าตะบงไปแต่เมียนจมวยนังปอจ้ากับสตังเมียนปอมีเมียนปอกระห้องมาจมวยนังปอใบตองนะจองบ้านดะเลยโกดตีสามสับมวยขนมดำไล่มาลอยหกสับดลาจูนจังสำหรับบองบองเนี่ยมิงหลอกอมแต่งออกนี่ได้กอดเตอร์การจองบ้านจ้าหย่อยหายหน้าจ้ายังโปรโมชั่นจ้ามีแต่หยบนังไอ้บองมาต่อออกนี้จ้าจองบ้านหย่อยหายขนมตะไลมาร้อยหกสับดอลลาร์จูนจ้ามวยกับบันนี่ตะไลตายมาร้อยหกสับดอลลาร์ตายปนนอจ้าจองบ้านคอมเมนต์บ้านนะจองบ้านคอมเมนต์จ้ายกบ้านจิ้วมวยนังกาโปรโมชั่นก็ดูจากการประจอตะไลสมัยบองบองน่ะมิงจ้าหลอกอมแต่งออกนี่ได้กอดเตอร์การจ้าได้กอดเตอร์การจองบ้านคอมเมนต์จ้ายกบ้านนะจ้าเตอร์กาคอมเมนต์จ้ายกบ้านชียร์มวยกาโปรโมชั่นก็ดูจากการประชดตะไลสำหรับบองบองเนี่ยมิงจ้าหลกอมแตงออกนี่ได้กอดเตอร์กาจองบ้านคอมเมนต์จ้ายกบ้านชียร์มวยนังกาโปรโมชั่นก็ดูจากการประชดตะไลจูนจ้าสำหรับบองบองเนี่ยมิงหลกอมจ้าแตงออกนี่ได้กอดเตอร์กาจองบ้านคอมเมนต์จ้ายกบ้านนะชียร์มวยนังโกดเลยเรียงนี้จ้าคือเชียร์โกดเลยเรียงตีสามสับมวยจ้านี่ก็เชื่อโกดเลยเรียงตีสามมวยตะไลมาร้อยหกสับดลาจูนจองบ้านคอมเมนต์ชายยกบ้านนะบ่มนวินต่อคณีมวยบอลเยี่ยมเมียนกาปลอจูนจมวยนังกันนัดปะมวยอ่างจ้าหรือกระตระการกระตระเยอะกระตระบ่มนต่อคณีเลยโกดสามมวยนั้นสะอาดคลังมวยบอลตะไลมาร้อยหกสับจ้าเลยยังจับดามจมวยนังโกดตีสามปีจ้านี่ก็เชื่อเลยโกตีสามสปีบอมต่อคณีสะอาดเหม็นแต่นี่เลยโกสามปีดำไล่มาร้อยหกสับดลาจูนจองบ้านดักเลยโกตีสามปีบอมต่อคณีนะจ้าเลยโกตีสามสปีนี่คือไตปวาจาตักใบกระหม่อมบอมต่อคณีนะสะอาดเหม็นแต่มองจ้าจองบ้านคอมเมนต์จ้ายกบ้านจีมวยกาโปรโมชั่นกดดูจักรประจอตะไลสำหรับบองบองเนี่ยมิงจ้าหลกอมจ้าต่างออกคณีได้กอดเตอร์กาจองบ้านคอมเมนต์จ้ายกบ้านนะจองบ้านคอมเมนต์จ้ายกบ้านจีมวยกาโปรโมชั่นกดดูจักรประจอตะไลสำหรับบองบองเนี่ยมิงหลกอมต่างออกคณีจองบ้านคอมเมนต์ย่อหอยจ้าจองบ้านคอมเมนต์ย่อหอยนะจองบ้านคอมเมนต์จ้าย่อหอยจีมวยกาโปรโมชั่นกดดูจักรประจอตะไลสำหรับบองบองเนี่ยมิงต่างออกคณีได้กอดเตอร์กาจองบ้านคอมเมนต์จ้ายกบ้านนะ
จ้าเตรียมการจองบ้านคอมมิชชั่นยกบ้านชมวยนังกาโปรโมชั่นก็โดยจะการประชดตะไลสำหรับบองบองเนี่ยมีหลอกอมแตงออกนี่ได้กอดเตรียมการจองบ้านคอมมิชชั่นยกบ้านนักขนงดำไลนี่ตรมตายจ้ามารอยหกสิบดอลลาร์เต้บองมันออกนี่จองบ้านดักเล็กโกตีสามปีจองบ้านดักเล็กโกตีสามสปีนักขนงดำไลมารอยหกสิบดอลลาร์จูนจองบ้านคอมมิชชั่นยกบ้านชมวยนังกาโปรโมชั่นการประชดตะไลจูนจีบิเซสำหรับบองบองนั้นมีต้องออกนี้ตะไลมารอยหกสิบดอลลาร์เล็กโกตีสามปีจองบ้านก็มันใจยกบ้านบ่มันต่อคนนี้นะจีมวยการโปรโมชั่นการประชดตะไลจูนจ้าเลยจับดามจมูกนังโกตีสามใบจ้าเลยจับดามจมูกนังโกตีสามสบใบบ่มันต่อคนนี้นะตะไลมารอยหกสิบดอลลาร์จูนจ้าเลยโกตีสามสบใบบ่มันต่อคนนี้เตร์กาคอมเมนต์บานนะเตร์กาคอมเมนต์บานจ้าเตร์กาจ้าเลยโกตีปอนมันคอมเมนต์จ้ายกบ้านเจียมวยกาโปรโมชั่นกาบังจ่อดำไลจ้าจูนพองได้สำหรับบองบองเนี่ยมิงจ้าหลอกอมแตงออกคนนี้ได้กอดเตร์กาจองบ้านคอมเมนต์บานนี่ก็เชียร์โกตเลยเรียงตีสามสบใบจ้านี่ก็เชียร์โกตเลยเรียงตีสามใบมันต่อคนนี้ตะไลมารอยหกสับจ้าโกตเลยเรียงตีสามสับใบนี่พองได้ขนองดำไลตะไลตรำตายมารอยหกสับดลาเต้จ้องบ้านคอมเมนต์บ้านจ้องบ้านคอมเมนต์จ้ายกบ้านน้ำมันต่อคนนี้สำหรับดำไลนี่ตรำตายมารอยหกสับดลาตายปนนอจ้าตะไลตรำตายมารอยหกสับดลาเต้จ้องบ้านคอมเมนต์จ้ายกบ้านจมูกนังไซจมูกนังปอจมูกนังกลมกันตายปิดใส่อจ่าเหมือนแตนจานี่ก็เจียโกดเลยเรียงตีสามใบจานี่ก็เจียโกดเลยเรียงตีสามสบใบน้ำบ่มนำมิงต่อคนนี้จมูกนังโกตีสามใบจาจองบ้านจมูกนังโกตีสามสบใบนี่คอมเมนต์บ้านนะจองบ้านจมูกนังโกดเลยเรียงตีสามสบใบคอมเมนต์จ่ายกบ้านขนองดำไลตรำไตมัวรอยหกสิบดอลลาร์เต้บ่มนำมิงต่อคนนี้ขนองมวยกบันจ้าเตร์กาคอมเมนต์จ้ายกบ้านเตร์กาคอมเมนต์จ้ายกบ้านชิมวยนังกาโปรโมชั่นก็โดยจะกาบัญชาดำไหลพองได้สำหรับบองบองเนี่ยมีหลอกอมจ้าแตงออกคณีได้กดเตร์กาจองบ้านคอมเมนต์จ้ายกบ้านนะชิมวยนังกาโปรโมชั่นก็โดยจะกาประชดตะไลสมัยบองบองต่อคณีได้กดเตร์กาจองบ้านคอมเมนต์ย่อหายจองบ้านคอมเมนต์ย่อหายนะชิมวยนังโกดเลยเรื่องนี้จ้าคือเจียโกดเลยเรียงจ้าตีสามสบใบตะไลมารอยหกสะอาดเหม็นแทนเลยโกดสามใบคือสะอาดคลังสะอาดคลังเหม็นแทนมองน้ำบ่มันต่อคณีจองบ้านเลยโกดสามใบคอมเมนต์บ้านตะไลตรำตายมารอยหกสับดลาเต้บ่มันต่อคณีเตอร์กาคอมเมนต์ตะแหล่เลยยกบ้านนะจมวยนังกาโปรโมชั่นก็ดูจะกาประจอตะไลสมัยพิวกันอยู่ต่อคณีได้กอดเตอร์กาจองบ้านจมวยนังโกมจ้าโฮลปิเซปิเซจ้ารูรอนหยอกหายนะจ้าเลยจับดามเลยโกดสามบุญจ้านี่ก็เชียร์โกดเลยเรียงตีสามบุญตะไลมารอยหกสับจ้านี่ก็เชียร์โกดเลยเรียงตีสามสบุญตะไลตรำตายมารอยหกสับดอลลาร์ตายปนเนาะขนองมวยบันเนี่ยมิงจ้าตึกออกคณีนะจองบ้านคอมเมนต์จ้ายกบ้านเสมอหนังโกดเลยเรียงตีสามสบุญจ้านี่ก็เชียร์โกดเลยเรียงตีสามสบุญตะไลมารอยหกสับดอลลาร์จูนจ้าเสมอหนังไตกุ๊บไตปอจามีจ้าสกอล่ารวมเล็กจมูกนังโกมคือมีนจมูกนังปอจ้าเลืองบ่มันต่อคณีสะอาดเหม็นแตนจ้าเตอร์กาคอมเมนต์จ้ายกบ้านเชียร์มวยนังกาโปรโมชั่นก็โดยจะการประชดตะไลสมัยบ่มบ่นมีนต่อคณีได้กอดเตอร์กาจองบ้านดักเล็กโกตีสามบุญดอมไลมารอยหกสับดลาจูนจ้ามวยบันนี่ตะไลตรำตายมารอยหกสับดลาเต้จ้าบ่มบ่นมีนต่อคณีจองบ้านรูรวนหย่อหายนะจองบ้านรูรวนใจหย่อหายจมูกนังกาประชดตะไลกาโปรโมชั่นสมัยบ่มบ่นมีนต่อคณีได้กอดเตอร์กาจองบ้านดักเล็กโกตีสามสับประเล็กโกตีสามบุญจ้าจองบ้านดักเล็กโกตีสามบุญนะจองบ้านดักเล็กโกตีสามสับบุญดำไหลตรำตายมารอยหกสับดอลลาร์ตายปนนอจองบ้านช่วยดักโกดเล็กเรียงตีสามสับบุญตะไลมารอยหกสับดอลลาร์จูนจ้านี่ก็เจียกาโปรโมชั่นก็โดยจะการประชดตะไลสมัยบ่มบ่นต่อคณีได้กอดเตอร์กาจองบ้านคอมเมนต์จ้ายกบ้านชื่อมวยนังโกดเล็กเรียงตีสามบุญตะไลมารอยหกสับจ้าเลยยังจับดามจมูกนังโกดเลยเรียงตีสามแปมจ
จ้าเลยยังจับดามช่วยนังโกดเลยเรื่องตีสามปรามบ่มนมิงต่อคนนี้นะโกดเลยเรื่องตีสามปรามจองบ้านก็เหม็นชายยกบ้านจองบ้านก็เหม็นชายยกบ้านนะช่วยนังการโปรโมชั่นก็โดยจักรประชาตะไลจูนจีบิเซ่สำหรับพี่นิวก็ได้อยู่ต่อคนนี้จ้านี่ก็เชื่อโกดเลยเรื่องตีสามปรามเนี่ยโกดเลยเรื่องตีสามสปรามตะไลมรอยหกศพตะลาจูนเตอร์กาก็เหม็นชายยกบ้านช่วยการโปรโมชั่นการประชาตะไลสมัยพี่นิวก็ได้อยู่ต่อคนนี้ได้โกดเตอร์กาจองบ้านและโกดเลยเรื่องสามปรามจ้านี่ก็เชียร์โกดเลยเรื่องตีสามสปรามขนองดำไลมรอยหกศพดาราจูนช่วยนังโกดตีสามปรามจองบ้านคอมเมนต์ชายยกบ้านช่วยนังกาโปรโมชั่นก็โดยจักรประชาตะไลสมัยพิญญกระดิ่งออกนี่ได้กดเตอร์กาจองบ้านคอมเมนต์ชายยกบ้านนะช่วยนังกาโปรโมชั่นก็โดยจักรประชาตะไลสมัยพิญญกระดิ่งออกนี่ตายมาดองจ้าจองบ้านดะเลโกตีสามสปรามสามปรามตะไลมรอยหกศพดาราจูนเลโกดสามปรามจ้าชิมวยการโปรโมชั่นก็โดยจะการประชดตะไลสำหรับพิญญกันอยู่ต่างออกนี่ได้กดเตอร์การจองบ้านคอมเมนต์จ้ายกบ้านนะโปรโมทออกนี่ชิมวยนังการโปรโมชั่นชิมวยนังการดิสคาวน์การตายปิดเซ่สำหรับบงบงเนี่ยมีลูกอมต่างออกนี่จองบ้านคอมเมนต์บ้านจ้านี่ก็เชื่อโกดเลยเรียงตีสามสปรามโกดเลยเรียงสามปรามตะไลมรอยหกศพดลาจูนจ้าจองโปรโมทออกนี่จองบ้านคอมเมนต์ย่อหายนะเลยโกดสามปรามตะไลมรอยหกศพจ้าแล้วนี่ยังจับดามโจบันต่อเตียนจังสำหรับเนี่ยมิงหลกอมจ้าต่างออกนี่ได้กดเตอร์การจองบ้านชมวยนังโฮลปิเซปิเซได้ได้ขโมยกระปงตายบังฮังก็โดยจักรประชดตะไลจูนจ้าสมัยบอมบันต่อออกนี่ตามดองจองบ้านไอคอมเมนต์ชายยกบ้านจ้าเลยจับดามเลยโกตีสามสับปะมวยนะบอมบอนต่อคนี้จ้าดูอยู่แล้วจ้ามวยกับบอนจ้ายังมีการประดอลจูนจมวยนังกันนัดปะมวยอาบอมบอนต่อคนี้จังสลายไอ้ก็มันจ้ายกบ้านนะจมวยนังกาบันจอดอมไหลจ้าจูนเจี๊ยบอีเซ่สำหรับบองบองเนี่ยมีหลอกอมจ้าต่อคนี้ได้กอดเตอร์แกจังบ้านก็มันจ้ายกบ้านนะจมวยนังกาประโมชั่นก็ดูจักรประจอตะไลสมัยพี่โยกันอยู่ต่อคนนี้ได้กอดเตอร์แกจองบ้านคอมเมนต์ใจยกบ้านชมวยนังกาโปรโมชั่นก็ดูจะการประจอตะไลสมัยพิญูกันอยู่ต่างออกนี่ได้กดเตอร์การจองบ้านคอมเมนต์บ้านใจบงมาไรน์บงจองบ้านมาสปอตเหม็นบงใจจ้ามาสปอตคือมีนปันใต้บัสเซนบงเถอะการมาสปอตบงไอเซียบ้านนะบงจ้าบงเตอร์การมาสปอตบงไอเซียยกมาสปอตบ้านบงไอจูบิจะจมูกนังเล็กโกจมูกนังโอนมาโอนดักเซียบัสเซนจะมีเนี่ยเซียจ้าจมูกคือโอนนังตุกจูนตามดองมันนะจ้าจังบัสเซนเนี่ยบงเตอร์การมาสปอตมวยนะบงไอคอมเมนต์บ้านบงกรณ์ตามมาสปอตโอนคืออดบ้านจมูกนังกาฟรีจมูกนังกระนัดปะเตบัสเซนยกจิกบอนคือวิทูทลายยังมีนังกาฟรีกระนัดปะเอาติดจ้ามวยบอนยังมีนังกาปอลจูนจมูกนังกระนัดปะมวยอาเตอร์การยกกันตรอยกกันตรอมุมต่อคนนี้นะจ้าเตอร์การยกกันตรอยกกันตรอเตอร์การยกกันนัดปะยกกันนัดปะสำหรับจ้ากระโดดฟรีจ้าสำหรับบอลโจชนำจันนะจังกูปิดใส่คลาเหม็นแตนเตอร์การยกกันนัดปะยกกันนัดปะเตอร์การกันตรอยกกันตรอจังมวยบอลยังมีนกาฟรีกันนัดปะมาอาจ้าเตอร์การกันตรอยกกันตรอเตอร์บอลต่อคนนี้จมวยนังการประชดตลายจูนจ้านี่เลยเรื่องตีสามสับมวยนะจ้านี่ก็เชียร์โกดเลยเรียงตีสามสปรามมวยดำไลมาร้อยหกศพจ้านี่ก็เชียร์โกดเลยเรียงตีสามสปรามมวยตะไลมาร้อยหกศพดลาจูนเตอร์กาคอมเมนต์ชายยกบ้านนะเชียร์มวยกาโปรโมชั่นก็โดยจะกาบังจ่อดำไลพองได้สำหรับพี่นิวกันอยู่ต่างออกนี่ได้กดเตอร์กาจองบ้านคอมเมนต์ชายยกบ้านน้ำอมนต์ออกนี่นี่ก็เชียร์โกดเลยเรียงจ้าตีสามสปรามมวยจ้าเลโกดสามสปรามมวยบอมบอนต่อคนนี้เลโกดสามสปรามมวยจองบ้านดะเลโกดตีสามสปรามมวยดำไล่มาร้อยหกสิบดอลลาร์จูนจมวยน้ำปอตะใบเปรย์ดมเล็กกลมปอกาชุกปอเตยปอตะใบเปรย์ดมเล็กกลมจมวยน้ำปอกาชุกจองบ้านดะเลโกดจ้าตีจ้าสามสปรามมวยตะไล่มอยหกจูนจองบ้านย่อให้บอมบอนต่อคนนี้นะจมวยน้ำกาประชดตะไล่จูนจ้าสัตสัตนะ
จองบานรูรอนชายหย่อหายบ่มันออกนี้นะจองบานรูรอนหย่อหายจมวยนังกาโปรโมชั่นก็โดยจะกาประจอตะไลจูนสำหรับนิวกันอยู่ต้องออกนี้ได้กดตระการจองบานก็เหมือนบานจ้าเลยยังจับดามชมวยนางโกดเลยเรียงตีสามสปมบ่อยบางมดออกนี่นะเลยโกดตีสามสปไอสามสปรำปีจ้าสามสปรำปีชมวยนางปอมีใบตะโขดบางมดออกนี่เลยโกดสามสปอนะจองบานคอมเมนต์บานดำไลมารอยหกสับจองบานคอมเมนต์ชายยกบานบางมดมิงต่อออกนี่จีมวยกาโปรโมชั่นก็โดยจะการประจอตะไลสำหรับบงบงเนี่ยมีหลกอมจังออกนี้ได้กดตระการจองบ้านกำมันชายยกบ้านนะจังรูรอนล่างสำหรับบงบงเนี่ยมีหลกอมจังออกนี้ได้กดตระการจองบ้านกำมันย่อเฮาจ่าตระการจองบ้านกำมันย่อเฮาเชียร์มวยหนึ่งการโปรโมชั่นก็โดยจะการประจอตะไลสมัยพิวกันอยู่ทางออกนี้ได้กดตระการจองบ้านกำมันชายยกบ้านนะมิงจ่าต่างออกนี้จังรูรอนล่างจ้าตอนจมวยนังกาโปรโมชั่นก็โดยจะการประจอตะไลปองได้สำหรับนิวกันอยู่ทางออกนี้จองบ้านดะเลโกตีสามสปรัมปีตะไลมร้อยหกจ้าสามสปรัมปีตะไลมร้อยหกสับตะลาจูนมมตออกนี้เตรการจองบ้านดะเลโกสามสัมปันนะตะไลมร้อยหกสับดอลลาร์ตายปนนกขนมหมวยบันจองบ้านรูรอนจ่ายย่อให้มมตอมิงจ้าตะออกนี้จมวยนังกาโปรโมชั่นการประจอตะไลสำหรับบงบงเนี่ยมิงหลกอมจังออกคณีตายไปดองนะจาเตอร์กาคอมเมนจายกบ้านเตอร์กาคอมเมนจายกบ้านเชียร์มวยหนึ่งโกดเลยเรียงสามสับประปีดอมไลมาลอยหกสับดลาตายปนนนมิงจังออกคณีมวยบอลเยี่ยมียนกาปนนจูนจมวยหนึ่งกระนัดปะมาเอานะเตอร์กากระนัดปะโยกระนัดปะเตอร์กากันตรอยกันตรอมมันออกคณีจมวยหนึ่งกาโปรโมชั่นก็ดิจการประจอตะไลจูนสำหรับพิวกันอยู่ต่างออกคณีได้กดเตอร์กาจองบ้านดะเลโกตีสามสัมปันนะจ้าเลยยังจับดามโจประตอตีบงบงต่อคณีจ้าเลยนิ่งจับดามเลยโกตีสามสปรามบ่อยจ้าเลโก้สามสปอมบอยคมละอัดจ้าจองบ้านคอมเมนต์บ้านตะไลมารอยหกสับจ้าเลกเจียเลโก้ตีสามสปรัมบอยจองบ้านคอมเมนต์จ้ายกบ้านบ้องมอนมีสังออกนี้เชียร์มวยหนังกาโปรโมชั่นก็โดยจะการประจอตะไลสมัยบ้องมอนมีสังออกนี้ได้กดเตอร์กาจองบ้านคอมเมนต์บ้านนะจ้าเตอร์กาจองบ้านคอมเมนต์ชายยกบ้านจมวยนังกาโปรโมชั่นก็โดยจะการประจอตะไลจูนสำหรับพิวกันอยู่ต่างออกนี้ได้กดเตอร์กาจองบ้านดะเลโกตีสามสปรัมปีไอสามสปรัมบ่อยจ้าจองบ้านเตอร์กาดะเลโกตีสามสปรัมบ่อยจ้าจมวยนังกาโปรโมชั่นก็โดยจะการประจอตะไลจูนสำหรับพิวกันอยู่ต่างออกนี้เตอร์กาจองบ้านดะเลโกตสามสปรัมบ่อยนะตะไลมร้อยหกจ้ามวยบันตะไลตรำตายมร้อยหกสับดลาเต้บงมงเจตีสลายต่างออกนี้จองบ้านคอมเมนต์ชายยกบ้านนะจองบ้านคอมเมนต์ชายยกบ้านจมวยนังกาโปรโมชั่นก็โดยจะการประจอตะไลจูนสำหรับพิวกันอยู่ต่างออกคณีตายไม่ต้องได้กอดเตอร์การจองบ้านคอมเมนต์บ้านจ้าเหล่านี้จับน้ำจมวยนังโกดเลยเรียงจ้าตีสามสับปรำบุญจ้าเลยโกดสามสับปรำบุญนะจองบ้านคอมเมนต์ชายยกบ้านนี่ก็เชียร์โกดเลยกระเดียงตีสามสปรัมบัวน้อยบอมบอนต่อคณีจ้าเตอร์กาคอมเมนต์บ้านชมวยน้ำปอเหลืองจ้าเตอร์กาคอมเมนต์บ้านนักขนมดำไลมาร้อยหกสับจ้าขนมดำไลตรอมตายมาร้อยหกสับดลาเต้นเมิงจ้าต่อคณีจองบ้านคอมเมนต์บ้านนะจองบ้านคอมเมนต์ชายยกบ้านจองบ้านทัวกาคอมเมนต์ชายย่อให้ชมวยน้ำกาโปรโมชั่นกาประจอตะไลจูนจ้าสำหรับบองบองเนี่ยมิงหลงอมจ้าจะตีสลายต่อคณีตามดองนะจองบ้านดะเลโกจาตีสามสับมวยจองบ้านดะเลโกตีสามสับมวยสามสับปรำบุญจานน้ำสามมวยจองบ้านดะเลโกตีสามสับปมบุญปมมดออกนี่สารพลังเหมือนแต่เนี่ยตะไลมาร้อยหกจ้ามาร้อยหกสับตะลาปมมดออกนี่จองบ้านย่อหอยจ้าได้ตะไลมาร้อยหกนะ
ต้มลายตายมาร้อยหกศพดาราเตะบงบนออกนี้ชมวยนังกาประชดตลายจูนจังบ้านดะเล็กโกตีสามสปมบนตลายมาร้อยหกมักบอลยมีนกาปอลจูนชมวยนังกระนัดปะมวยแอร์จ้าจังบ้านก็มันยอหายนะจังบ้านก็มันยอหายบงบนนี้จ้าจ้าสไลด์เอ้ก็มันบานจ้าแล้วนี่ก็ยังรกชมวยนังโกมต่อติดสมัยบงนี้
จานี่ก็เชียร์เลยโกตีสามสับปมบอลปลายมาลอยฮอกนะจานเลยโกตีสามสับปมบอลก็เชียร์เลยโกตีสามสับปลาใบลำไรมาลอยฮอกซับดอลลาร์ตายปั่นหลอกจานจองบ้านสมันบ้านจานี่ก็เชียร์เลยโกตีสามสับปลาปีตะลอยมาลอยฮอกจานี่ก็เชียร์โกตเลยเรื่องตีสามสับปมวยตะลายมาลอยฮอกนะนะจานี่ก็เชียร์โกตเลยเรื่องจานตีสามปลาลำไรมาลอยฮอกจานจองบ้านก็มันจานยกบ้านชิมวยนังกาปมูซึ่งก็ดิจิการประจอตะไลสมัยพิโยกันอยู่ต้องออกนี้ช่องบ้านอยู่ไฮวีจานี่ก็เชียร์เลยโกตีสามสับบุ้นตะไลมาลอยหกซับจานี่ก็เชียร์โกตเลยเรียงตีสามใบตะไลมาลอยหกจานช่องบ้านก็เหมือนบ้านฮอนก็เชียร์เลยโกตีสามปีนั่งโกตีสามมวยตะไลมาลอยหกจานช่องบ้านไอ้ยกนั่งมุมออกนี้น่าจะมวยนังการประจอตะไลจุนออกได้จานสำหรับพิโยกันอยู่ต้องออกนี้ตามดงจานี่เชียร์ประพัดประโมรองเจิงขมายนะจานี่เชียร์ประพัดประโมรองเจิงขมายมองมันออกเนี่ยนี่หมักบันตะไลปีรอยปีรอยห้าสับจานี่หมักบันตะไลปีรอยห้านะจานี่หมักบันตะไลปีรอยห้าสับดลาจองบ้านกำมันยอยห้อยจานจะมวยนึงจานประโมรองเจิงขมายสดสดมารอยปีรอยตันดองนะซอหมักบันนึงตะไลแต่ปีรอยห้าสับดลาตายปั่นหนอกจานจองบ้านกำมันจายยกบ้านจองบ้านกำมันจายยกบ้านเชียร์มวยนังกาโปรโมชั่นก็ดูจากการประจอตะไลจุนสำหรับมองปอนมินออกนี่เลยสำหรับกระนักปะจูในมือซันจ้าเฮาจมวยในกระนักปะหกได้จ้านาซอตรำตายมวยไม้นี้จ้าปีร้อยจ้าดอลลาร์ตายปนนองมาไม้ตะไลปีร้อยกดนะจองบ้านกระนักปะโยกระนักปะเชียร์ปลอบแพทกระนักปะปรังมากมุมมันออกนี้นะจองบ้านก็มันย่อยเฮาจ้าจังออกคนชราโมมันออกนี่เลยนี่คือมวยจ้าตัวการบัดลายยิ่งจ้าออกคนกลางเหม็นแตนสำหรับการตามด้านจมวยในขโมยตามไปด้านบล็อกบล็อกจอบพร้อมแต่งช่วยเชียวโยจมวยนั้นจะฮอลก็จะแบบเซ็งเซ็งเตี้ยจะไปหางกับเดฟาร์ดี้กึกมวยออกคนขนาดเหมือนแดนจะฮอลก็ส่งกระดกชวนปอตลอดมีโอกาสอยู่ต่างนี้ส่งมันเงินสกปรกอ้อสำนางอ้อรู้สึกตัวตีมีบ้านทุ่นดำนาจ่าตีกระตีใช่ไหมส่งสำนางอ้อสกสบัดอยู่กรกกรกนี้ตามไปดองจ่าจ่ามอนสเตรย์จ่าสปอนวิดีโอออนโยเลกอลสามมวยใช่จ่ามอนสเตรย์จำที่มึงน่าจ่าจังมวยบนยังมีนการรอจูงกันหลังปากมาอ่านจ้าหมักบันเดียงฟรีกันจับปะชัวมาเอาดูก็จะมวยนึ่งจ้ากันตรอกจ้าอยู่กันตรอกกับมาได้นะจังเนื้อไงใส่จูบคนนี้มาดองตีจ้าจูบจะมวยนึ่งขโมยมาดองตีเนื้อเวลีม้องดับปีจ้าเนื้อเวลีม้องดับปีจ้าอันเนื้อมือจะมวยนึ่งการประมงซึ่งจะมวยนึ่งประมงกันนะปะเซฟเซฟต่อตีสมัยบ้องมาต่อคนนี้นะจ้านี่บ้องสะพอนไปเดียบ้องนี่ก็จะเลยกดตีสามมวยบ้องนะขนองตะไลมารอยฮอกบ้องจานั่งตะไลมาร้อยหกสับดลาบุน่านี่ก็เจริญโกตีสามมวยบองจานบงจนจองบ้านบงหย่อนหาบุน่าสะอาดคลังบองหมักบอลยองฟรีกันหนักปางไอ้บงเตรกากันตรอกบงโยกันตรอกบงน่าจ่าจังคือขโมยออกก้นจานจ่าสำหรับนักมีนตะออกนี้จ่าได้ช่วยกองตรอจ่าในขนมกาเจียวโยจมวยนังโฮปิเซปิเซปองไปคือออกก้นกลางเหม็นแตนจ่าก็สมจุ่มปอนมีนตะออกนี้จ่าสมบัติมีนสกปรกอ้อสำนักออกของไปจ่าจ้าออกคนจ้าเรามีแต่ออกคนนี้จูบคนนี้มาลองเตี้ยนะทั้งไงไอจมูกนั่งขโมยใส่นะเป็นเรื่องมองแบบปีเดียวได้จ้ามีจมูกนั่งกาประโมทซึ่งจมูกนั่งไว้ปิดแซ่ปิดแซ่จ้าพลายพลายบรรทออติดหางจังกุมเพลโจรวมต่างออกคนนี้จ้าออกคนจ้านะจ้าดิเตรสุสได้จ้าสบันละอ่อนมีแต่ออกคนนี้จังจมูกนั่งขโมยใส่นั่งกระดมการงี้หางกระไดฟาร์ดีตะมูตามดองก็สมอันยันกดจมูกเรียบเลยจ้าออกคน